ޕްރެސްގަ އަޅުގަނޑު ބައްދަލުކޮށްލީ، އިކޮނޮމިކް މިނިސްޓްރީގެ ބައެއް މައުލޫމާތުތައް މީޑިއާ ހިއްސާކޮށްލުމުގެ ބޭނުމުގަ. ކުރެ ދަންނަވަން، އަޅުގަނޑު ގަސްތު ކުރަނީ 45 މިނިޓް ސުވާލު ކުރެއްވުން. އެއަށްފަހު، އަޅުގަނޑު ހަމަ ބަލާނަން އެ ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ. ދެން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ލިބޭ ކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދަން އަޅުގަނޑު ގަސްތު ކުރަނީ. މިއަދުގެ މަސައްކަތް، މިއަދުގެ ޕްރެސް އަޅުގަނޑު ބޮޑަށް ފޯކަސް ކޮށްލަން ބޭނުންވަނީ ރަމްޟާން މަހުގެ އިންތިޒާމްތަކާ ބެހޭ ގޮތުން މިނިސްޓްރީން ނުވަތަ ސަރުކާރުން މިވަގުތު ކުރަމުން ގެންދާ ބައެއް މަސައްކަތްތަކަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ތިބޭފުޅުންގެ ޝައުގުވެރިކަން ވެސް ވަރަށް ބޮޑަށް ރަމްޟާން މަހުގެ ހަރަކާތްތަކަށް ހުންނާނެ. އެހެންވީމަ، މިނިސްޓްރީ މިއަދު ގެންދަން ގަސްތުކުރާ ގޮތަކީ މިކަމުގެ ކުޑަ ޕްރެޒެންޓޭޝަނެއް ފުރަތަމަ، ތިބޭފުޅުންނަށް ހިއްސާ ކުރައްވާނެ. ކުރެއްވީމަ، ދެން އޭގެ ފަހުން އަޅުގަނޑު، ސްޓޭޖް، ގަ މި ޕޯޑިއަމްގަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ ބަލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ސޯ، އަޅުމެން މިއަދު އަނެއް ހިއްސާކޮށްލަން މިއުޅެނީ އަޅުމެން މިނިސްޓްރީ ފަރާތުން ދެމެހެއްޓެނިވި ގޮތެއްގަ އަސާސީ ކާބޯތަކެތީގެ އަގުތައް އެއްހަމައެއްގަ ހިފެހެއްޓުމަށް ކުރަމުން މިދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ދެން އަޅުމެން މި މަސައްކަތުގެ މައިގަނޑު މަގްސަދަކީ ބާޒާރުގަ އަސާސީ ކާބޯތަކެތީގެ އަގުތައް މެދުކެނޑުމެއް ނެތި މޮނީޓަ ކުރުން. އެ މޮނިޓަ ކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ އެކަ ބާޒާރުގެ އަގުތައް ހިފެހެއްޓުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މިނިސްޓްރީގެ ފަރާތުން އެޅުން. ދެން މިއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެންދޭ ރިއަލް ޓައިމް އިންފްލޭޝަންގެ އަސަރުގެ ޑީޓެއިލްސްތައް ވެސް. ހަމަ އެއާއެއްކޮށް މިސާލަކަށް ކުއްލި ގޮތަކަށް ބާޒާރުގަ އަގުބޮޑު ތަކެތި، އަސާސީ ކާބޯތަކެތީގެ އަގު ބޮޑުވުމާ ބޮޑުވަނީ ކީއްވެގެންތޯ ބަލާ، އަދި މިކަންތައް ހައްލުކުރުމަށް އިންތިޒާމީ މަސައްކަތްތަކެއް ކުރުން. ދެން މެއިންލީ މި ހުރިހާ ކަމެއްގެ މައިގަނޑު އަދި އިތުރު އެއް މަގްސަދު އެ އަގު ކަނޑައެޅުމުގެ ނިޒާމުގެ ހާމަކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުން. ދެން އަޅުމެން މި މަސައްކަތުގެ ތެރޭގަ އަސާސީ ބާވަތްތަކަކީ ކޮބާކަން ކަނޑައަޅާފަ މި އިންނަނީ ހަތަރު މިންގަނޑަކަށް ބަލައިގެން. އޭގެ ފުރަތަމަ މިންގަނޑަކީ ވޯލްޑް ހެލްތް އޯގަނައިޒޭޝަން، ޔުނިސެފް އަދި ޔޫއެންއެފްޕީއޭގެ ފަރާތުން އަސާސީ ބާވަތްތަކަކީ ކޮބާކަން ކަމުގަ ކަނޑައަޅާފަ ހުރި މިންގަނޑުތައް. ދެން ދިވެހިރާއްޖޭގެ ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްގެ ބާސްކެޓްގަ ހިމެނޭ ކާބޯތަކެތީގެ ތަކެތިވެސް ހިމަނާފަ، އަދި އިމްޕޯޓް ޑޭޓާއާ ކޮންސަމްޝަން ޑޭޓާއާ ބޭސްކޮށްފަ، އަދި އެއާއެއްކޮށް އާއްމު ރައްޔިތެއްގެ ދިރިއުޅުމުގަ އަދި ގޭބިސީގަ ގިނައިން ބޭނުންކުރާ ތަކެއްޗާ އެ ފަރާތްތަކުގެ ދުޅަހެޔޮކަމަށް މުހިއްމު ބާވަތްތައް. ސޯ، މި ހުރިހާ، ސޮރީ، މި ހުރިހާ ކަމަކަށް ބަލައިގެން އަޅުގަނޑުމެން އަސާސީ ބާވަތްތައް ކަނޑައަޅާފަ މިހިރީ. މިގޮތުން އަޅުގަނޑުމެން މޮނީޓަރ މިކުރަނީ ތިން ކެޓަގަރީއެއް. އެއީ، ގޭބިސީތަކުގަ ކެއުމަށާ ކާތަކެތި ތައްޔާރު ކުރުމަށް ބޭނުންކުރާ އަސާސީ ތަކެތީގެ ތެރެއިން 93 އައިޓަމް، އަދި މޭވާޔާ ތަރުކާރީއާއި އިމްޕޯޓް ކުރާ އަދި ރާއްޖޭގަ ހައްދާ ތަކެތީގެ ތެރެއިން 38 އައިޓަމް، އަދި މަހުގެ އަދި ކަނޑުމަހުގެ ބާވަތްތަކުގެ 10 އައިޓަމް. ސޯ، ޖުމްލަ 141 އައިޓަމް އަޅުގަނޑުމެން މޮނީޓަރ ކުރަމުން މި ގެންދަނީ. އަދި މީގެ ތެރެއިން 32 އައިޓަމަކީ އަޅުގަނޑުމެން ކްރިޓިކަލް އައިޓަމްސްގެ ގޮތުގަ ފާހަގަކޮށްފަ ހުރި ތަކެތި. ސޯ، މި އެއްޗިއްސަކީ އަޅުގަނޑުމެން ތަންކޮޅެއް ކްލޯސްލީ މޮނިޓަރ ކުރަމުން ގެންދާ ތަކެތި. މި މޮނިޓަރ ކުރުމަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ގޮތަކީ މިނިސްޓްރީގެ އިންސްޕެކްޝަން ޓީމަކުން މާލެއާ އަތޮޅުތެރޭގެ ފިހާރަތައް އަދި ލޯކަލް މާރުކޭޓް ފަދަ ތަންތަނަށް ވަޑައިގެން ހަމަ މައުލޫމާތު އެއްކުރައްވާފަ، އެ މައުލޫމާތު އަޅުގަނޑުމެން އެނާލިސިސް މި ކުރަނީ. އެ އެނާލިސިސްގެ ދަށުން އަޅުގަނޑުމެންނަށް މިސާލަކަށް އަސާސީ ބާވަތެއްގެ އަގު ބޮޑުވެއްޖެނަމަ، މިނިސްޓްރީގެ ފަރާތުން އިންޓަވީން ކުރާނެ. އިންޓަވީން ކުރާނީ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން އަސާސީ ބާވަތްތައް ކަނޑައެޅުމަށް އަގު މޮނީޓަރ ކުރުމަށް، މާކެޓް އިންޓަވެންޝަންގަ މިނިސްޓްރީން އަމަލު ކުރާނެ ގޮތުގެ އުސޫލާ އެއްގޮތަށް އަނެއް، އޭގަ ބަޔާންކޮށްފަ ހުރި ގޮތްތަކަށް. ސޯ، އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން އިންޓަވީން ކުރުމަށް، އެ އަގުތައް ސްޓެބަލައިޒް ކުރުމަށް ހަމަޖެހިފަ އޮތީ އެސްޓީއޯ މެދުވެރިކޮށް އިންޓަވީން ކުރުން. ދެން މިގޮތުން އިންޓަވީން ކޮށްފައި އެއް ފަހަރުގެ އަޅުގަނޑު މިސާލެއް ދާނަން. އެ ޑިސެމްބަރުގަ 2024ގަ ފިޔާގެ އަގު ފުދޭވަރަކަށް ބޮޑުވެގެން ދިޔައޭ. އަނެއް ފިޔާ ގެންނަ ގައުމުތަކުގެ އެކްސްޕޯޓް ސަޕްލައި މަދުވުމާ ގުޅިގެން ރާއްޖޭގެ މާރުކޭޓުގައި ފިޔާ ލިބުން ދަތިވި. އެހެންކަމުން މިނިސްޓްރީން އިންޓަވެން، މާފުކުރޭ. މިނިސްޓްރީން އިންޓަވީން ކުރަން ނިންމެވީ، އަނެއް ބާޒާރުގަ ފިޔާ ސަޕްލައި މަދު ނުވާނެ ވަރަށް އެސްޓީއޯއިން ސްޓޮކް އިތުރަށް ގެނައުމަށް. ސޯ، އެއާއެއްކޮށް އެސްޓީއޯއިން ޝިޕްމަންޓް އިތުރަށް ގެނެސް، އަދި މިހާރުވެސް އިތުރަށް ވެސް ގެންނަމުން ދަނީ. އެއާއެއްކޮށް، އަނެއް، އަދި ހަމަ އެއާއެއްކޮށް އެސްޓީއޯއިން ހޯލްސޭލަރުންނަށް ވިއްކާ ލިމިޓް ވެސް އުވާލެއްވި. އުވާލުމާއެއްކޮށް، ފިޔާގެ އެވްރެޖް އަގު ދަށްވެފަ މިއިންދީ. އަޅުމެން އިންޓަވީން ކުރި ހިސާބުން، އަގުގެ އަނެއް މިއިންދީ އަނެއް ޑައުންވަޑް ގޮއްސަ. ދެން މީ އަނެއް ނޯމަލް ސިޓުއޭޝަނެއްގެ އިންޓަވެންޝަން އިނގޭތޯ. ރޯދަމަސް ވެއްޖެޔާމު ރޯދަމަހުގެ މޮނިޓަރިން ފުދޭވަރަކަށް ކޮންޓިނިއުއަސް ވާނެ އަޅުގަނޑުމެން. އޮން އަ ޑެއިލީ ބޭސިސް އަޅުގަނޑުމެން މޮނިޓަރ ކުރަމުން ގެންދާއިރު އަޅުގަނޑުމެންގެ އިންޓަވެންޝަން ވެސް ފުދޭވަރަކަށް އިމީޑިއެޓް ވާނެ. އެހެންވީމަ އަގަށް ކުރާ އަސަރަށް ވެސް ފުދޭވަރަކަށް އަވަހަށް އަނެއް މާކެޓްގަ އެއްޗެހި ފެންނަން ފައްޓާނެ. އަދި އެއާއެއްކޮށް އަނެއް އަޅުގަނޑުމެން އަސާސީ ކާބޯތަކެއްޗެއްގެ އަގު ބޮޑުވެއްޖެނަމަ އެ އަގު ބޮޑުވީ ކިހިނެއް ވެގެންތޯ ވެސް ބަލާނަން. އެއީ މިސާލަކަށް އަންރީޒަނަބަލީ ކަމަކަށް އަނެއް އަގު ބޮޑުވެއްޖެނަމަ އަޅުގަނޑުމެން އެކަމަށް ވެސް އިންޓަވީން ކުރާނަން. އަދި އެއާއެއްކޮށް އަޅުގަނޑުމެން ރަމްޟާން މަހަށް ހާއްސަކޮށް އެބަ އިންޓްރޮޑިއުސް ކުރަން ސިސްޓަމެއް. އެ ސިސްޓަމް މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ އިންސްޕެކްޝަން ޓީމް އެކަންޏެއް ނޫން، އެކަމު އާއްމު ރައްޔިތުންނަށް ވެސް އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރެވޭނެ އަސާސީ ކާބޯތަކެތީގެ އަގު ބޮޑުވެއްޖެނަމަ. އޭރަށް އަޅުގަނޑުމެން އަނެއްކާވެސް އެ އަގު ބޮޑުވެފަ ހުރި ތަނަކުން، ތަނާ އެ ތަކެތީގެ ޑީޓެއިލްސްއަށް ބަލާފަ އަޅުގަނޑުމެން އަނެއްކާވެސް އިންޓަވެންޝަންގެ ސްޓެޕްސް ނަގާނެ. ދެން މިއާއެކު އަދި އިތުރަށް އަޅުމެން ބާޒާރުގަ އިތުރަށް އަނެއް އެސްޓީއޯއިން ސްޓޮކް ގެނެސްފަ މިހިރީ އެ ޖަނަވަރީގަ ކާށީގެ އަގު މަތިވުމާ ގުޅިގެން އަދި ފެބްރުއަރީގަ ސަޕްލައި މަދުވުމާ ގުޅިގެން ލުނބޯގެ އަގު ބޮޑުވި. ސޯ އެއާއެއްކޮށް ވެސް އަޅުމެން އެސްޓީއޯއާ ގުޅިގެން އިތުރު ޝިޕްމަންޓްތައް ގެނެސް މިހާރު އަގު މަޑުމަޑުން ދަނީ ދަށަށް. ސޯ މި މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން އަދި ރޯދަމަހަށް ހާއްސަކޮށް ވެސް އެބަހުރި ބައެއް މަސައްކަތްތައް. އޭގެ ތެރޭގަ އަގު މޮނިޓަރ ކުރަމުން ގެންދަން ދެންމެ އަޅުގަނޑު ދެންނެވިހެން، ތަންކޮޅެއް ފްރީކުއެންޓްކޮށް އަޅުގަނޑުމެން މޮނިޓަރ ކުރަމުން ގެންދާނަން. އިންޓަވެންޝަން ވެސް ވަރަށް އިމީޑިއެޓް ގޮތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އަދި މިއާއެކު އަޅުގަނޑުމެން އެސްޓީއޯ އެއްކޮށް ވަރަށް ކްލޯސްލީ މި ބަލަނީ ރޯދަ މަހަށް ހާއްސަ ތަކެތި ހުންނާނެ، މިސާލަކަށް ގެރިކިރު ދަޅު ކަހަލަ އެއްޗެހި. ސޯ އެ އެއްޗިސް ވެސް މާކެޓްގަ އަބަދުވެސް ހުންނަން ލިބޭނެ ކަމުގެ ޔަގީންކަން ބެހެއްޓުމަށް އަޅުގަނޑުމެން ސްޓޮކް އެސްޓީއޯ މެދުވެރިކޮށް ގެނެސް، މިހާރު ގެނައުމުގެ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން އިތުރަށް އެސްޓީއޯއާއެކު އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ މިދިޔަ އަހަރުގެ އޮކްޓޯބަރ މަހުން ފެށިގެން މިހާތަނަށް އަޅުގަނޑުމެން 14 ބައްދަލުވުމެއް ވަނީ ބާއްވާފަ. މި ބައްދަލުވުމުގެ ތެރޭގަ އަސާސީ ކާބޯތަކެތީގެ އަގުގެ އިތުރުން ރަމްޟާން މަހަށް ތައްޔާރުވުމަށް ވަރަށް ދުވަސް ބާއްވައިގެން އަޅުގަނޑުމެން މަސައްކަތްތައް ފައްޓާފަ ވާނެ. އެހެން މިއާއެއްކޮށް ބާޒާރުގަ ލިބުމަށް ދަތި އަދި އަގުބޮޑުވަމުންދާ ތަކެތި ބަލާ، އެ ތަކެތީގެ ސަޕްލައި ރޯދަމަހަށް އިތުރުކުރުމަށް ވެސް އެސްޓީއޯއާއެއްކޮށް މަސައްކަތް ކުރަން. އަދި ބައިނަލްއަގްވާމީ ސަޕްލައި ޗެއިންގަ ހުންނަ އިޝޫސްތަކަށް ކުރިޔާލާ އެޑްރެސް ކުރަން ވެގެން އަޅުގަނޑުމެން އެކަންތަކަށް ވެސް ހައްލުތައް ހޯދުމަށް މަސައްކަތް ދަނީ ކުރަމުން. އަދި އެސްޓީއޯގެ ސްޓޯރޭޖަށް ބޭނުންވާ ޖާގަ ހަމަޖައްސާ އަސާސީ ކާބޯތަކެތީގެ ސްޓޮކް ވެސް އިތުރުކޮށްފަ ހުންނާނެ. އަދި އެސްޓީއޯގެ އިތުރުން އަޅުގަނޑުމެން އެބަ މަޝްވަރާތަކެއް ކުރިއަށް ގެންދާ ރާއްޖެއަށް މުދާ އެތެރެކުރާ، އެންމެ ގިނައިން ރާއްޖެއަށް މުދާ އެތެރެކުރާ ފަރާތްތައް. މި ފަރާތްތަކާއެކު ވެސް އަޅުގަނޑުމެން ބައްދަލުވުންތައް މި ބާއްވަނީ ރޯދަ މަހަށް ހާއްސަކޮށް ބާޒާރުގަ އަސާސީ ކާބޯތަކެތި ސްޓޮކް ހުރި މިންވަރު ބަލާ، އަދި ރޯދަމަހު ތެރޭގަ މި ތަކެތި ހަމަ ކޮންޓިނިއުސްކޮށް ރައްޔިތުންނަށް ލިބެން ހުންނާނެ ކަމުގެ ޔަގީންކަން އެރުވުމުގެ ގޮތުން. އެގޮތުން މި ފަރާތްތަކަށް ހުރި ދަތިތައް ވެސް ދެނެގަނެ، އެކަންތަކަށް ވެސް ހައްލުތައް ވެސް މި ދަނީ ހޯދަން. ހަމައެއާއެކު ރައްޔިތުންނަށް ފަސޭހަ ގޮތެއްގަ އަސާސީ ކާބޯތަކެތި ފޯރުކޮށްދިނުމަށް ގްރޭޓަރ މާލެ ސަރަހައްދުގަ އަޅުމެން ވަގުތީ މާކެޓްތައް ވެސް ހުޅުވުމުގެ މަޝްވަރާތައް މިދަނީ ކުރިއަށް. އެގޮތުން މަޝްވަރާ ކުރެވެމުންދާ ތަންތަނަކީ މާލޭގެ އެކި ސަރަހައްދުތަކާ އަދި ހުޅުމާލޭގެ ފޭސް 1 އަދި 2. އަދި ރޯދަމަހަށް އަސާސީ ކާބޯތަކެތި ފުދޭވަރަކަށް ބައިވަރު ޝިޕްމަންޓްސްތައް އެބަ ގެނޭ. އެސްޓީއޯއިން ވެސް އަދި ޕްރައިވެޓް ފަރާތްތަކުން ވެސް. އެހެން މި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެއްޗެއް އެންމެ އަވަސް ގޮތެއްގަ ކްލިއަރ ކުރުމަށް، މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑާ، މޯލްޑިވްސް ކަސްޓަމް ސަރވިސް، އެއާޕޯޓްސް ކާގޯ އަދި މޯލްޑިވްސް ސްޓޭޓް ޝިޕިންއާއެކު މިދަނީ މަޝްވަރާތައް ކުރަމުން. މިގޮތުން އެމްޕީއެލްއިން އެބަހުރި ބައެއް ކަންތައްތައް ރާވާފަ. އޭގެ ތެރޭގަ ޕެރިޝަބަލް ކާގޯ ކްލިއަރ ކުރުން މާލެ ކޮމާޝަލް ހާބާއަށް ހަމަޖައްސާ، ޖެނެރަލް ކާގޯ ކްލިއަރ ކުރުން ހުޅުމާލެ ޕޯޓަށް ހަމަޖެއްސުން އެއީ އެއް ނިންމުން. އަދި މާލެ ކޮމާޝަލް ހާބާގެ ޔާޑް ގޭޓް ހުޅުވާ އެ ގޭޓުން ތަކެތި ކްލިއަރ ކުރުމުގެ ފުރުސަތު ދިނުމުގެ މަސައްކަތް އެ ބޭފުޅުން ކަސްޓަމްސްއާ ގުޅިގެން ދަނީ ކުރައްވަމުން. ހަމައެއާއެކު އެމްޕީއެލްއާ ކަސްޓަމްސްގެ މަސައްކަތްތައް ގަޑި އެއްގަޑިއަކަށް ހަމަޖައްސާ މުދާ ކްލިއަރ ކުރާ ބޭފުޅުންނަށް، ފަސޭހަ ގޮތެއްގަ މި ހުރިހާ ކަމެއް ކޮށްދިނުން އެ ބޭފުޅުން މި ގެންދަނީ މަސައްކަތް ކުރައްވަމުން. އަދި ހަމައެކަނި މާލޭގެ ނޫން އަތޮޅުތަކުގަވެސް އަގުތައް ހިފެހެއްޓުމުގެ ގޮތުން އަޅުގަނޑުމެން ސަޕްލައި ޗެއިން މައްސަލަ ހައްލުކުރަން އެސްޓީއޯއިން އަތޮޅު ތެރޭގަ ހުންނަ އައުޓްލެޓްތައް މެދުވެރިކޮށް ރަމްޟާން މަހަށް ބޭނުންވާ ސްޓޮކް އަޅުގަނޑުމެން މިދަނީ ޔަގީންކުރަމުން. އޭގެ ތެރޭގަ ކާޑުގެ ބާވަތްތަކާ އަސާސީ ކާބޯތަކެތި، ފިޔާ، އަލުވި، ބިސް އަދި އިތުރަށް ވެސް ރޯދަމަހަށް ހާއްސަ އައިޓަމްސްތައް އަޅުގަނޑުމެން އެސްޓީއޯ އައުޓްލެޓްސް ތްރޫކޮށް ވެސް ޕްރޮވައިޑް ކޮށްދޭނަން. ހަމައެއާއެކު އަސާސީ ކާބޯތަކެތި އެއްޗެއް އަތޮޅެއް ނޫނީ ރަށެއްގަ ހުސްވެއްޖެނަމަ، އަވަސް ގޮތެއްގަ އެމްޓީސީސީ މެދުވެރިކޮށް، އެތަކެތި އެސްޓީއޯއިން ރަށްތަކަށް ގެންދިއުމަށް ކުރަންޖެހޭ މަސައްކަތް ދަނީ ކުރިއަށް. ދެން އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ރަމްޟާން މަހު އަސާސީ ކާބޯތަކެތީގެ އަގު ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ފެންނަ ގޮތަށް އޮންލައިން ޕްލެޓްފޯމެއް މިދަނީ ޑިވެލޮޕް ކުރަމުން. މި ޕްލެޓްފޯމް މެދުވެރިކޮށް ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ މި އައިޓަމެއްގެ އަގު ހުރީ ކިހާ ވަރަކަށްތޯޔާ، ދެން އެ ލިބެން ހުރި އަނެއް ފިހާރަތަކުގެ ތަފްސީލް ވެސް. ދެން މި އަގުތަކަކީ އަޅުގަނޑުމެން އިންސްޕެކްޝަން ޓީމުން އެއްކުރާ މައުލޫމާތު ހޯދާ ޑޭޓާ އަޅުގަނޑުމެން ޕަބްލިޝް ކުރާނެ. ދެން މީގަ ބައިވެރިވާން ބޭނުންވާ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު ވެސް އެޕް މެދުވެރިކޮށް އަޅުގަނޑުމެން ހުޅުވާލާނެ. ހަމައެއާއެކު ރަމްޟާން މަހަށް އަދި އަޅުމެން ނިންމާފަ ހުރި ބައެއް ކަންތައްތައް މިހާރު އަނެއް މިނިސްޓްރީގެ ފަރާތުން ޕަބްލިޝް ކޮށްފަ ހުރި މައުލޫމާތު އެއީ މުދާ ވިއްކާ ތަންތަން ހުޅުވާފަ އަދި ބަންދުކުރަން ޖެހޭ ގަޑި. މި މުއްދަތަކީ ފެބްރުއަރީ 15ން ފެށިގެން ޝައްވާލް މަހުގެ ފުރަތަމަ ހަތްވަނަ ދުވަހާ ހަމަޔަށް، މުދާ ވިއްކާ ތަންތަން ހުޅުވާފަ އަދި ބަންދުކުރަން ޖެހޭ ގަޑިއަކީ ފަތިހު 5ގަޑި ބައިން މެންދަމު 1 ޖަހާއިރަށް. މި އަމަލުކުރަންޖެހޭ ފަރާތްތަކަކީ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްތަކުގަ ހިންގާ މުދާ ވިއްކާ ތަންތަން. އެކަމު މި ތަންތަނުން، 24 ގަޑިއިރު ހިދުމަތް ދިނުމުގެ ހުއްދަ ދޫކުރެވިފާ ތަންތަން މި ބަންދު ކުރާކަށް ނުޖެހޭނެ. ދެން ކެއިން ބުއިމުގެ ހިދުމަތް ދޭ ތަންތަން ހުޅުވާފަ ބެހެއްޓޭނެ ގަޑިއަކީ ރަމްޟާން މަހުގަ ވެއްޖެޔާމު އެދުވަހުގެ ހަވީރު 5ގަޑި ބައިން މެންދަމު 3 ޖަހާއިރަށް، ޝައްވާލް މަހުގެ ފުރަތަމަ ހަތް ދުވަހު އެދުވަހެއްގެ ފަތިހު 4ގަޑި ބައިން މެންދަމު 3ކާ ދެމެދު. މިކަމަށް އަމަލުކުރަންޖެހޭ ފަރާތްތަކީ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްތަކުގަ ހިންގާ 24 ގަޑިއިރުގެ ހިދުމަތް ދިނުމުގެ ހުއްދަ ދޫކުރެވިފާ ތަންތަން ހިމެނޭ ގޮތަށް ކެއިން ބުއިމުގެ ހިދުމަތް ދޭ ތަންތަން. އަދި އަނެއް ގްރޭޓަ މާލެ ސަރަހައްދުގަ ވިޔަފާރި މުދާ އުފުލުމުގެ ގަޑިތައް އެއީ ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަކަށް އަދި ވިޔަފާރިތަކަށް ވެސް ސަޕްލައި ކުރުމަށް އުނދަގޫ ނުވާނެ ގޮތަށް ގަޑިތައް ހަމަޖެއްސުމަށް އަޅުމެން މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި ގުޅުންހުރި އެހެން ފަރާތްތަކާވެސް މިދަނީ މަޝްވަރާތައް ކުރަމުން. މިގޮތުން މިވަގުތު މަޝްވަރާ ކުރެވެމުންދާ ގަޑިތަކަކީ ބަރު އުޅަނދާ ހުރިހާ، ރަމްޟާން މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން ރަމްޟާން މަހުގެ 19 ވަނަ ދުވަހުގެ ނިޔަލަށް އަދި ޝައްވާލް މަހުގެ އެއްވަނައިން ހަތްވަނަ ދުވަހުގެ ނިޔަލަށް ބަރު އުޅަނދާ ހުރިހާ ބާވަތެއްގެ މުދާ އުފުލާ އުޅަނދުތައް އުފުލޭނެ ގަޑިތަކަކީ ހެނދުނު 9ގަޑި ބައިން 4ގަޑި ބަޔަށް އަދި ރޭގަނޑު 8ކުން ހެނދުނު 6ކަށް. މިހެން މިގޮތުން މަނާ ގަޑިތަކަކީ ހެނދުނު 6ކުން 9ގަޑި ބަޔަށް، ސޮރީ، އަދި ހަވީރު 4ގަޑި ބައިން ރޭގަނޑު 8ކަށް. އަދި ރަމްޟާން މަހުގެ 20 ވަނަ ދުވަހުން ފެށިގެން ރަމްޟާން މަހުގެ ނިޔަލަށް މުދާ އުފުލޭނެ ގަޑިތަކަކީ ހެނދުނު 6ކުން 4ގަޑި ބަޔަށް އަދި ރޭގަނޑު 8ކުން 6ކަށް. މިސާލަކަށް އަޅުމެންގެ ޕްރެޒެންޓޭޝަން ނިމުނީ އިނގޭތޯ ސުވާލުތަކަށް. Thank you. ނަން ވިދާޅުވެފަ މީޑިއާ ކުޑަ އިންޓްރޮޑިއުސް ވެލާފަ ކުރިއަށް ގެންގޮސްދެއްވުމަށް. ޝުކުރިއްޔާ. ރާއްޖެ ޓީވީ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި މާލީ ވުޒާރާއިން މި އާއްމުކޮށްފަ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މި ފެބްރުއަރީ މަހުގެ ހަވަނަ ދުވަހުގެ ނިޔަލަށް މި ދައުލަތަށް ލިބުނު އާމްދަނީ ވަރަށް ބޮޑަށް ދަށްވެފަ އެބަވޭ. އެއީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު، އާމްދަނީގެ 19%ގެ ދަށްވުމެއް އައިސްފަވާކަމަށް އެބަވޭ ހާމަކޮށްފަ. އެ ޖުމްލަ އާމްދަނީ ދަށްވެފަވާއިރު، ޓެކްސާ ޓެކްސްގެ ނޫންގޮތުގަ ލިބިފަވާ އާމްދަނީ ވެސް ވަރަށް ބޮޑަށް ދަށްވެފަވާކަމަށް އެބަވޭ ފާހަގަކޮށްފަ. ދެން ޓެކްސް އާމްދަނީން އެންމެ ބޮޑަށް ދަށްވެފަ މިވަނީ އިމްޕޯޓް ޑިއުޓީއާ ވިޔަފާރީގެ ފައިދާއިން ކަމަށް އެބަވޭ ހާމަކޮށްފަ. އިމްޕޯޓް ޑިއުޓީއަށް ބަލާއިރު 64%ގެ ދަށްވުމެއް އެބަ ފާހަގަ ކުރެވޭ. ދެން ވަޒީރު މި ކުރިން ރޭ އޮތް އަހާ ފޯރަމްގަ ވިދާޅުވެއްޖެ މި އިމްޕޯޓް ޑިއުޓީ ދަށްވުމުގަ މި ޗައިނާ އެފްޓީއޭއަކާ ގުޅުމެއް ނެތޭ. އިއްޔެ ރައްޔިތުން މަޖިލީހުގަ، މަޖިލީހުގެ ނާއިބު ރައީސް ވިދާޅުވެއްޖެ މި އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ނުވާ ކަމަށް، އަދި ހަރަދު ކުޑަކުރަން ފިޔަވަޅުތަކެއް ވެސް ނޭޅޭ ކަމަށް. އެހެންނަމަވެސް މި ކަންކަން ދިމާވާ މައިގަނޑު ސަބަބެއް އަނެއް ފެންނަން ނެތްކަމަށް ނާއިބު ރައީސް ނާޒިމް ވިދާޅުވަނީ. މަނިކުފާނު އެބަ ވިދާޅުވޭ މި އާމްދަނީ ދަށްވުމާ ޗައިނާ އެފްޓީއޭއަކާ ގުޅުމެއް ނެތޭ. އެހެންކަމަށް ވެއްޖިއްޔާ ކޮބައިތޯއޭ މި އާމްދަނީ ދަށްވުމުގެ މި ސަބަބަކީ؟ އަދި ހާއްސަކޮށް އެއާޕޯޓް ޑިވެލޮޕްމަންޓް ޗާޖް މި އޭޑީސީ ވެސް ދަށްވެފަވާއިރު، މި ކޮބާހޭ އެ އެހާ ބޮޑު ދަށްވުމެއް އެއާ މައިގަނޑު ސަބަބަކީ؟ ދެން އަނެއް ސުވާލަކީ، މި މިދިޔަ އަހަރު އިހަވަންދިއްޕޮޅުގަ ބަންކަރިންގެ ހިދުމަތެއް ފެށީ އުލިގަމާ ހޯރަފުށީގަ ވަރަށް ބޮޑު ދެ ރަސްމިއްޔާތު ބާއްވައިގެން. ދެން އޭރު ވަޒީރު ވިދާޅުވީ ބަންކަރިންގެ ހިދުމަތުން މި އަހަރަކު 400 މިލިއަން ޑޮލަރު ލިބޭނެ. އޭގެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ހޯރަފުއްޓަށް ވަޑައިގެން ވިދާޅުވެއްޖެ، ބަންކަރިންގެ ހިދުމަތް ފަށަން މި އޮތީ މި އަހަރު މެދުތެރޭގައި. ހޯރަފުށީ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައީސް މުއިއްޒު ވިދާޅުވެއްޖެ، ބަންކަރިންގެ ހިދުމަތް ފަށަން އޮތީ މި އަހަރުގެ މެދުތެރޭގައި. އެހެންކަމަށް ވެއްޖިއްޔާ، މި އަހަރު މެދުތެރޭގަ ފަށަން އޮތް މަޝްރޫއެއް މިދިޔަ އަހަރުގަ ހޯރަފުށީގެ ހޭޅިފަ ކޮށާލައިގެން މި ފެށުމުގެ ބޭނުމަކީ ކޮބައިތޯއޭ؟ އަދި ވަޒީރު ވިދާޅުވި ގޮތަށް، މިދިޔަ އަހަރު ވަޒީރު ވިދާޅުވި ގޮތަށް، 3 މަސް ނޫނީ 4 މަހެއް ތެރޭގަ ޑޮލަރުގެ ކަޅު ބާޒާރަށް ނިމުމެއް ނައި، ޑޮލަރުގެ މައްސަލައެއް ހައްލެއް ނުވޭ. ދައުލަތުގެ އާމްދަނީ ވަނީ ދަށްވެފަ. އަދި ޚަރަދުތައް ކުޑައެއް ނުވޭ، ޚަރަދުތައް ވަނީ އިތުރުވެފަ. ދެން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ބޮޑު ރަސްމިއްޔާތަކާއެކު ފެށި ބަންކަރިން އެ ފެށި ގޮތަކަށް ކުރިޔަކަށެއް ނުވެއްދޭ. އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ނުވާކަމަށް، ފިޔަވަޅުތަކެއް ނޭޅޭކަމަށް، ހަރަދުތައް ކުޑަ ނުކުރެވޭކަމަށް، މިކަންކަން މެދުވެރިވާ ސަބަބު ނޭނގޭކަމަށް މަޖިލީހުގެ ނާއިބު ރައީސް ނާޒިމް ވިދާޅުވެއްޖެ. އެހެންވީމަ، ރާއްޖޭގެ އިޤްތިޞާދު މި ރަނގަޅު ހާލަތެއްގަ އޮތްކަމަށް ފާހަގަ ނުކުރެވޭއިރު، އިޤްތިޞާދީ ވަޒީރުގެ ހައިސިއްޔަތުން މަނިކުފާނު ކުރައްވަން ހުރި މަސައްކަތްތައް ނުކުރެވޭ ކަމަށް ގަބޫލުކުރައްވާ އިސްތިއުފާ ދެއްވާނީ ކޮންއިރަކުންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ގިނަ ސުވާލު ތި ކުރެއްވީ އިނގޭތޯ. މި އާމްދަނީގެ ރިޕޯޓް ޕަބްލިޝް ކުރައްވާފަ، މި އާމްދަނީއާ ބެހޭ މައުލޫމާތު ހަމަ ފިނޭންސް މިނިސްޓްރީން ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ހިއްސާ ކުރައްވަމުން ގެންދަވަނީ. ދެން މި ފިނޭންސް ހާއްސަ ގޮތެއްގަ އެންމެ ފަހުން ޕަބްލިޝް ކޮށްފަ ހުރި މައުލޫމާތުތަކަށް ބަލާއިރު 6.4%ގެ ގްރޯތެއް މި އަހަރުގެ އިކޮނޮމީ ކުރިއަރާ ދިޔުން ދާނެ އިނގޭތޯ. އިންޝާﷲ އެއީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ. އެކަން އެބަ އެގޮތަށް ކުރިއަށްދޭ. އެހެންވީމަ، އިކޮނޮމިކް ގްރޯތް އާންމުކޮށް ކިޔާދީ އުޅެނީ، މިސާލަކަށް ވޯލްޑް ބޭންކް ނޫނީ އައިއެމްއެފް ފަދަ ބައިނަލްއަގުވާމީ ފަރާތްތަކާ އަދި މަރުކަޒީ ބޭންކް ނުވަތަ މިނިސްޓްރީ އޮފް ފިނޭންސުން ރާއްޖޭގެ މި ކޮންޓެކްސްޓުގަ މެކްރޯ އިކޮނޮމިކް ގްރޯތުގެ ވާހަކަ ދައްކާ އުޅެނީ. މި އިންފޮމޭޝަންތައް ތެދުކަން އެނގެނީ މީކީ އަލަކަށް ކުރާ ކަމެއް ނޫން. މިދިޔަ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު ވެސް ހަމަ މި މައުލޫމާތުތައް މިގޮތަށް އަދި އެއްވަރެއް ކުރިއަށް ޖެހިލާނަމަ، އޭރު ވެސް ހަމަ ދުނިޔޭގެ ވެސް އަދި މި ސަރަހައްދުގެ ވެސް ރާއްޖޭގެ ވެސް މިކަން ކޮށް އުޅޭ ގޮތަކީ އެއީ، ލަފާކުރާ، އަންދާޒާކުރާ ފިގާއެއް އެއީ 6.4% ކަމަށް ވަންޏާ، ދެން ކުއާޓަރލީ އެ މެޝާ ކުރަމުން މި ގެންދަނީ. ކުއާޓަރލީ މި އަހަރުގެ ގްރޯތުގެ ވާހަކަ މެޝާކޮށް އެއްޗެއް ބުނާއިރުގަ، އަޅުގަނޑުމެން ބަރޯސާ ނުވަތަ ޑިޕެންޑްވާން މިޖެހެނީ ސެންޓްރަލް ބޭންކުން ބުނާ، އެމްއެމްއޭ ބުނާ ވާހަކަޔަކަށް. އިނގޭތޯ؟ ދެން ކުރެއްވި ސުވާލަކީ މި އިމްޕޯޓް ޑިއުޓީގެ ވާހަކަ. އިމްޕޯޓް ޑިއުޓީގަ އަހާ ފޯރަމްއަށް ރިފަރެންސް ދެއްވީމަ، އެ އަހާ ފޯރަމްގަ އަޅުގަނޑު ދަންނަވާފަ އޮތް ވާހަކަ އަޅުގަނޑު ރިޕީޓް ކޮށްލާނަން. އެއީ މިއަހަރުގެ ފުރަތަމަ މަސްދުވަހު ޗައިނާއިން ރާއްޖެއަށް 1.4 ބިލިއަން ރުފިޔާގެ މި އިމްޕޯޓް ކޮށްފަވާކަން އެއީ ފުރަތަމަ ވާހަކައެއް ގޮތުގަ އިނގޭތޯ. މި އައިޓަމް ތެރެއިން، މީގެ ތެރެއިން މި ސީއެމްއެފްޓީއޭ އަޅުގަނޑުމެން ކިޔާ ޗައިނާ މޯލްޑިވްސް ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓުގެ ދަށުން، 33.9 މިލިއަން ރުފިޔާގެ މި އެފްޓީއޭއަށް ރިލޭޓްވާ ޕޯޝަންއެއް އެބަ އުޅެޔޭ. އޭގެ ތެރެއިން އެފްޓީއޭގެ ސަބަބުން ޑިއުޓީ ކޮންސެޝަންއެއް އަޅުގަނޑުމެންނަށް ދެވިފަ މިވަނީ 2.2 މިލިއަންއަށް ކަސްޓަމްގެ ޑޭޓާ ދައްކާ ގޮތުން. އެހެން ވަރަށް ކުޑަކުޑަ އަދަދެއް ގާތްގަނޑަކަށް ހަމަ މި ވަރަށް ކުޑަކުޑަ އަދަދެއް އިނގޭތޯ. އެހެންވީމަ، ޖުމްލަ އިމްޕޯޓް ޑިއުޓީ ދަށްވުމަކާ މިއަކާ ގުޅުމެއް ނެތް. އެ ހަމަ އެރޭ ވެސް އަޅުގަނޑު ދެންނެވި ވާހަކަ ތަކުރާރު މި ކޮށްލަނީ އިނގޭތޯ. އެހެންވީމަ، އެ ދެ ސުވާލު ދެން ވިދާޅުވި ބަންކަރިންގެ ވާހަކަ. ބަންކަރިންގެ ވާހަކަ ވެސް އަޅުގަނޑު، އިންޓަރނޭޝަނަލް ބަންކަރިންގެ ވާހަކަ ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ތަފްސީލްކޮށް އަހާ ފޯރަމްގަ، ބޭފުޅަކު ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދީފަ ވާނެ. އެ ސުވާލު، އެ ޖަވާބު އަޅުގަނޑު ރިޕީޓް ކޮށްލާނަން. ބަންކަރިންގެ ދެ ޝިޕްމަންޓެއް އެސްޓީއޯ ވިދާޅުވާ ގޮތުގަ މިހާރު އަޅުންމެން ބަންކަރިންގެ، އިންޓަރނޭޝަނަލް ބަންކަރިންގެ ހިދްމަތް ފެއްޓީ 18 ސެޕްޓެމްބަރ، 2024ގަ. އޭގެ ފަހުން، އޮކްޓޫބަރ، ނޮވެމްބަރ، ޑިސެމްބަރ، ޖެނުއަރީ ގާތްގަނޑަކަށް ހަތަރު މަސް މި ފަސް މަހަށް ވާން މިދަނީ. ހަތަރު މަހަށް ދެން ގާތްގަނޑަކަށް ފަސް މަސް މި ވަނީ. އެހެން ފަސް މަސް ދުވަހެއްގެ ތެރޭގަ ދެ ޝިޕްމަންޓުގެ ޓްރާންސެކްޝަނެއް ހިންގި އަދި ތިންވަނަ ޝިޕްމަންޓު ގެ މަސައްކަތް ކުރެވެމުންދާ ވާހަކަ އެސްޓީއޯ ވިދާޅުވެފަ އޮތީ. ދެން މިވަގުތު، މި އެއާ އެކުއެކީ ކަމަށް ލަފާކުރެވެން ތި ވިދާޅުވީ. އަޅުގަނޑުމެން، މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މަސައްކަތްތަކެއް ތައްޔާރުވަމުން މިދަނީ. ހަގީގަތުގަ އެރޭ އަޅުގަނޑު ދެއްކި އެއްވާހަކަޔަކީ، އިންޓަރނޭޝަނަލް ބަންކަރިންގ ދެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑަށް ކުރެވިއްޖެ. އޭގެ ތެރޭގަ އޯފް ޕޯޓް އޭރިއާއެއް ގާއިމު ކުރެވުނީ ފުރަތަމަ ފަހަރަށް. އެއީ، ކަސްޓަމްސް، އިމިގްރޭޝަން އަދި މި ބޯޑާގަ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކާ، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އަދި ޑިފެންސާ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން މިހާރު އުތުރުގަ ތި ވިދާޅުވި ސަރަހައްދުގަ، އޮފް ޕޯޓް ބަންކަރިން އޭރިއާއެއް ނުވަތަ އޮފް ޕޯޓް އޭރިއާއެއް އޮތީ ގާއިމް ކުރެވިފަ. އެއީ އަޅުގަނޑުމެން ކާގޯ ބަހައްޓާ ސަރަހައްދަކީ. އެހެން ނަމަވެސް، އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެންނަށް އަވަށްޓެރި ބައެއް ގަމުސާކަށް ސްރީލަންކާއަށް ބެއްޔަސް މިއަދު އެ ބޭފުޅުންގެ، އެބައޮތް ބޮޑު ހަމަ ކޮމާޝަލް ބަނދަރެއް، އަދި މި އޮންޝޯ ނުވަތަ އެއްގަމުގަ މި ވަސީލަތްތައް ގާއިމުކޮށްފަ ހުރި. އަދި އަޅުގަނޑުމެންނާ ގާތް އެހެން ގައުމުތަކުގެ ވެސް އެބަހުރި. ހުރިއިރު އަޅުގަނޑުމެންގެ އަދި އެ ވަސީލަތްތަކެއް ނެތް. އެ ވަސީލަތްތައް ގާއިމު ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އޭގެ އެ ވަސީލަތަކީ ކޮބައިކަން ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ ބިން ހިއްކާފަ އެ ބިމުގަ، މި ފިއުލް ސްޓޯ ކުރުމުގެ މަސައްކަތްތައް ގާއިމް ކުރުން. އެކަން ކުރީމަ އަދި އެއާ އެއްކޮށް ބަނދަރު ގާއިމް ކުރުން. އެކަން ކުރީމަ މި އޮފް ޕޯޓް އޭރިއާ ނުވަތަ ކަނޑުގަ ބާއްވައިގެން މިކަން ކުރުމަށްވުރެ އަޅުގަނޑުމެންނަށް އަދި އަންނަ ފަރާތްތަކަށް ވެސް އެތައް ބައިވަރު ލުއިތަކެއް ލިބިގެންދޭ. އެއީ ދެން ހަމަ ހުރިހާ ބޭފުޅުން ގަބޫލު ކުރައްވާނެ ކަމެއް. އެ ވަސީލަތް ނެތި، މި ރާއްޖެ މިހާ ހިސާބަށް އައިއިރުގަވެސް މި އޮތީ. އެހެންނަމަވެސް، މި ކަމެއް ފައްޓައިގެން ކުރިއަށް ދިޔާމަ އެކަމެއްގަ ކުރިއެރުންތަކެއް ލިބޭނެ. ދެން މިއާ އެކުގަ، ދުނިޔޭގެ، އިންޓަރނޭޝަނަލް ބަންކަރިންގެ ހިދްމަތް މިހާރު ރާއްޖޭން ލިބޭނެކަން އެއޮތީ މި ވަރަށް ގިނަ މަސައްކަތްތަކަކަށް ފަހު އެކަން ކުރެވިފަ، އިޝްތިހާރު ކުރެވިފަ އޮތީ. އެކަން އަދިވެސް އޮތީ އެގޮތަށް. މާލެ، އެންމެ އުތުރު، އެންމެ ދެކުނު މި ހުރިހާ ސަރަހައްދެއްގެ ބަންކަރިންގެ ހިދުމަތްތައް ބޭނުންވާ ފަރާތްތަކަށް މިހާރު އެސްޓީއޯއިން ކޮށްދޭނެ. އިނގޭތޯ؟ ދެން މިއާ ގުޅިގެން، ދެން ކުރެއްވި ސުވާލަކީ، މި އިޤްތިޞާދީ ގޮތުން މި ކުރިއެރުން ނުލިބެނީ ކީއްވެގެން ހެއްޔޭ؟ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އިޤްތިޞާދީ ގޮތުން މި އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ލިބޭ ކުރިއެރުން މި ހަމަ ފުދޭވަރަކަށް ރަނގަޅުކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންނަމަވެސް މާލީ ހާލަތްތަކެއް އަޅުގަނޑުމެންނަށް ވާރުތަވި ބޮޑެތި މައްސަލަތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ، 1000 މިލިއަން ރުފިޔާ ޗާޕްކޮށްފަ ބާޒާރަށް ނެރެފަ އޮތް މައްސަލަ އަދި 123 ނުވަތަ 125 ބިލިއަން ރުފިޔާގެ ބޮޑު ދަރަންޏެއް އޮތްއިރުގަ ނިމިދިޔަ ސަރުކާރު އޭގެ ގާތްގަނޑަކަށް 60އަކަށްވުރެ ގިނަ ޕަސެންޓް ހިއްސާ މި ކުރަނީ. އެ އާމްދަނީ، ނުވަތަ އެ ލޯނުތައް ގުޅިފަ ހުރީ، އާމްދަނީ ލިބޭ ވަސީލަތްތަކަކާ ނޫން. އިނގޭތޯ ހާއްސަ ގޮތެއްގަ ރިކަރަންޓް އެކްސްޕެންޑިޗަރ ނުވަތަ ސަރުކާރު ހިންގުމުގެ ހަރަދުތަކާ ވަރަށް ބޮޑަށް ގުޅިފަ ހުރި. އެހެންވީމަ، މި ގޮންޖެހުންތައް ރައީސް ޑޮކްޓަރ މުއިއްޒު، ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި އެމަނިކުފާނަށް ވާރުތަވި ކަންތައްތައް މި. އަނެއްކާ މި ސަރުކާރުގެ ކުންފުނިތައް ގާތްގަނޑަކަށް 9 ބިލިއަނާ ގާތްކުރާ އަދަދަށް ދަރާ މިއޮތީ. އިނގޭތޯ ހުރިހާ ކުންފުނިތަކެއް ކަހަލަ ގޮތަކަށް. ދެން މިހެން ގޮސް އެތައް ކަންތައްތަކެއް. އެހެންނަމަވެސް، އަޅުގަނޑު އަދިވެސް ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ، މިއަދުވެސް ރިޕީޓް ކޮށްލާނަން، މިހިސާބަށް އައިރު ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން އެމަނިކުފާނު ހޯއްދެވި މި ބޮޑު ކާމިޔާބަކީ ރާއްޖެ ނުދަރާ ސަލާމަތްވުން. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން ކޮންމެސް ވަރެއްގެ ޖަވާބެއް ދެވިއްޖެ ކަމަށް. އެހެން ބޭފުޅަކު މިހާރު އަޅުގަނޑަށް ހީވަނީ ސުވާލެއް ޖަވާބެއް އެރުވިއްޖެ. ކޮބާތޯ؟ އާދެ. އާދެ، މި ޗައިނާ އެފްޓީއޭއިން އިމްޕޯޓް ޑިއުޓީ ދަށް ނުވާކަމަށް ވަންޏާ އޭގެ ސަބަބަކީ ކޮބާތޯ؟ އެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު މިދެންނެވިހެން އޭގެ ތަފްސީލަށް ބަލާގެން އެޔަށް އެއްޗެއް ދަންނަވަން އެނގޭނެ. އިނގޭތޯ ކޮން ކަމަކުން މިސާލަކަށް މަޖްލިސް ތެރެއިން އެ ނެރެޓިވްގެ ވާހަކަ ދެންމެ ފާހަގަކުރެއްވި. މަޖްލިސް ތެރެއިން އައި ނެރެޓިވްއަކީ ސިނގިރޭޓް އިމްޕޯޓް ކުރި އަދަދު މި މަދުވީއޭ، ނުވަތަ ސިނގިރޭޓް ސޭލްސް ދަށްވީއޭ. އަޅުގަނޑަކަށް ސީދާ މިވަގުތަކު ފާމްލީ އެއީއޭ ސަބަބަކީ އެހެން ދަންނަވާކަށް އަދި ނޭނގޭ. އަޅުގަނޑަކަށް އެއީ އެ ހިސާބުތައް ބެލީމަ އަޅުގަނޑަށް އެނގޭނެ އެއްޗެއް ދަންނަވަން. އަޅު ޝައުނާ އިނގޭތޯ ސަން އޮންލައިންއިން. ދެންމެ ފާހަގަކުރިހެން، އިޤްތިޞާދަށް ކުރިއެރުންތައް ނުލިބޭއިރުގަ އެއީ އަސްލުގަ މި ސަރުކާރަށް ފިޔަވަޅުތައް ނޭޅޭތީތޯ ނުވަތަ، މިނިސްޓަރ ވެސް ކުރިން ވިދާޅުވެފަ އެބަވޭ، އެ ނަންބަރުތައް ރަނގަޅުވާނެ ކަމަށް. އެކަމަކު އެތަން ނުފެންނައިރުގައި ކީއްވެގެންތޯ އެކަން އެ ދިމާވަނީ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި ޓީބީއެމްގެ މަސައްކަތްތައް ޝެޑިއުލްއާ އެއްގޮތަށް ކުރިއަށްދާކަމަށް މިނިސްޓަރ ވިދާޅުވެފަވާއިރުގަ ކޮން މަސައްކަތްތަކެއްތޯ އެތަނުގަ މިހާރު ކުރިއަށް މި ދަނީ؟ ޝުކުރިއްޔާ. އާދެ، ދެ ސުވާލު. އަޅުން ނުދަންނަވާ އިޤްތިޞާދީ ކަންތައްތައް ކުރިއަށް ނުދެޔެކޭ. އިނގޭތޯ އަދި ކުރިއަށް ނާރޭ. އަޅުން މިދެންނެވީ ކުރި އަރޭ. ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި އިނގޭތޯ. އިޤްތިޞާދު އަޅުގަނޑުމެން ލަފާކުރި އަދަދަށްވުރެ ބާރަށް ކުރިއަރާ ދާކަން. މި ހަމަ މީގެ ސްޓެޓިސްޓިކްސް ޕަބްލިޝް ކުރާ ހުރިހާ ފަރާތްތަކުން ވެސް އެ ވާހަކަ އެބަ ދައްކާ. އިނގޭތޯ؟ އަޅުން މި ދެންނެވި އަނެއް ވާހަކަޔަކީ އިޤްތިޞާދީ ނަމްބަސް އާއްމުކޮށް ސެންޓްރަލް ބޭންކް ނުވަތަ މިނިސްޓްރީ އޮފް ފިނޭންސުން ޕަބްލިޝް އެބަ ކުރައްވޭ. އެ ޑޭޓާ ބެއްލެވީމަ އެހެރީ ފެންނާށޭ. އިނގޭތޯ؟ އެއާ އެކުއެކީގަ އަޅުގަނޑުމެންގެ މައްޗަށް ވާރުތަވެގެން މިއުޅެނީ މާލީ ގޮތުން އައި ގޮންޖެހުންތަކެކޭ. އިނގޭތޯ؟ އެ މައްސަލަތަކުގަ މިހާރު މެނޭޖް ކުރަމުން ދާ ގޮތް ކޮންމެސް ވަރަކަށް އަޅުގަނޑު މި ދަންނަވާލީ. އިރާދަކުރެއްވިއްޔާ މިހާ ހިސާބަށް އައިއިރު ގައުމު ނުދަރާ އޮތްކަން. އިނގޭތޯ އެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ދެން ޑީބީއެމްގެ އޮޕަރޭޓިން ލައިސަންސް އަޅުގަނޑުމެންނަށް މި ލިބިފަ މި ވަނީ. އިނގޭތޯ ޑީބީއެމް އަޅުގަނޑުމެންނަށް އިނޮގްރޭޓް މި ކުރެވުނީ 16 ނޮވެމްބަރު. 16 ނޮވެމްބަރު 2026، ޑިސެމްބަރ، ޖެނުއަރީ، ފެބްރުއަރީ ތިން މަސް މިވީ ގާތްގަނޑަކަށް. ތިން މަސް ހަތަރު މަހަށް ވާން މިދަނީ. ވަރަށް ކުޑަކުޑަ މުއްދަތެއް އިނގޭތޯ. ހަތަރު މަހަށް ދާއިރުގަ މި ޑީބީއެމްއަކީ ރާއްޖޭގެ ބޮޑެތި މަޝްރޫއުތަކާ، ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓާގަ ކުރިއަށް ގެންދަން ބޭނުންވާ ތަރައްގީގެ އާމްދަނީ ލިބޭ ތަރައްގީގެ ބޮޑެތި މަޝްރޫއުތަކަށް އިރާދަކުރެއްވިޔާ ކުރިމަގުގަ ފައިނޭންސް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު އެމަނިކުފާނުގެ ތަސައްވަރެއް އޮވެގެން އެއީ ރާއްޖޭގަ މަދުވާ ކަމެއްކަން ގަބޫލު ކުރައްވައިގެން މި ކުރައްވަން ގަސްތު ކުރެއްވި ކަމެއް، ޑިވެލޮޕްމަންޓް ބޭންކް އޮފް މޯލްޑިވްސް ވުޖޫދަށް ގެނައުމަކީ އިރާދަކުރެއްވިޔާ އެކަން އެވަނީ ފެށިފަ. އިނގޭތޯ؟ ދެން މި އެއާ ގުޅިގެން ދަންނަވަން އޮތް އަނެއް ވާހަކަޔަކީ އަޅުގަނޑު މީޑިއާގަ ދަންނަވާފަ އޮންނާނެ. އަޅުގަނޑުމެން ތިން މަރުހަލާއަކަށް ބަހާލައިގެންނޭ މި މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. ފުރަތަމަ މަރުހަލާއަކީ ލައިސަންސް ހޯދުން. އިރާދަކުރެއްވިޔާ އެކަމާ އެކު މިހާރު އެޑްމިނިސްޓްރޭޓިވް، މި ބޭންކް މި އޮޕަރޭޝަނަލައިޒް ކުރުމަށްޓަކާ ނުވަތަ ރޯލް އައުޓް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އެދަނީ ތައްޔާރުވަމުން. ދެން ދެވަނަ ކަމަކަށް ހަމަ އެއާ އެކުއެކީގަސް މި ކޮންމެހެން މަރުހަލާއަކަށްފަހު މަރުހަލާއެއް ކުރިއަށް ދާނެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ޕްރައިވެޓް ސެކްޓާ އެއްކޮށް ވޯކް ކުރަންޖެހޭ އަދި މި ދެނެގަންނަން އެބަޖެހޭ އެންމެ މި ފީޒަބަލްކޮށް ފައިނޭންސް ކުރަން ހުރި ޕްރޮޖެކްޓްތަކަކީ ކޮބައިކަން. އަދި އެއަށްފަހު އިރާދަކުރެއްވިއްޔާ ފައިނޭންސް ކުރުމަށްޓަކާ މި ސަރަހައްދީ އަދި ބޭރުގެ ބޭންކްތަކާ އެއްކޮށް މަސައްކަތް ކުރަން ޑީބީއެމް ގަސްތު ކުރަނީ އިނގޭތޯ. ސަންގުން އުމޭރު އިނގޭތޯ. އަޅުގަނޑު މި އެބަހުރި އަގުތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ މީގެ ކުރިން އެޅިފަވާ އިންޓަވެންޝަން ފިޔަވަޅުތަކެއްގެ ވާހަކަ މި ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަންގަ ބަޔާންކޮށްފަ. ހޯލްސޭލަރުންނަށް ލިމިޓު ކަނޑައަޅާ މުދާ ދޫކުރި ވާހަކަ އެސްޓީއޯއިން. އަނެއް ރީޓެއިލަރުންނާ ހިސާބުން އަގު އަރައިގެން ދާ ނަމަ، މި ކޮބައިތޯ މި އެޅުމަށް ކަނޑައެޅިފަވާ ފިޔަވަޅުތަކަކީ އަގު ކޮންޓްރޯލް ކުރުމަށް. އެ ހިސާބުން އަގު ކޮންޓްރޯލް ކުރެވިދާނެތޯ؟ ދެން ދެމެހެއްޓެނިވި ގޮތެއްގަ އަސާސީ މި ކާބޯތަކެތީގެ އަގުތައް އެއްހަމައެއްގަ ހިފެހެއްޓުން އެހެން މައުޟޫއަކީ. އިމްޕޯޓް ބޭސްޑް މުދަލުން މިގޮތަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ އަގުތައް ހިފެހެއްޓިދާނެތޯއޭ؟ އެއީ، ކުރިން ހަމަ ޕަވަރ ޕޮއިންޓްގަ ފާހަގަކޮށްފި، ބޭރުގެ މި އިޤްތިޞާދަށާ މި ބައިނަލްއަގުވާމީ މައިދާނަށް އަންނަ ލޮޅުންތަކުން އަގުތަކަށް ބޮޑެތި ބަދަލުތައް އަންނަ ވާހަކަ. ދެން، ޕްރޮޑިއުސަރުންގެ އަތުގަ އޮންނަ އެއްޗެއް މި އަގުތަކަކީ، އަޅުގަނޑުމެން އަތުގަ އޮންނަ އެއްޗެއް ނޫން. މިހެން އޮންނައިރު، މި އުސޫލުން ހަގީގަތުގައި ރާއްޖޭގެ ރައްޔިތުންނަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ އެއްހަމަ އަގުތަކެއްގަ މި ތަކެތި ފޯރުކޮށްދެވިދާނެތޯ؟ ދެން، ޕްރޮކިއުމެންޓަށް ވެސް މި އޮންނަނީ އެންމެ އުސޫލެއް ނޫން. އެސްޓީއޯ އެކަންޏެއް ނޫން އޮންނަނީކީ ހޯލްސޭލަރެއްގެ ގޮތުގަ ވެސް. މިހެން އޮންނައިރު ހުރިހާ އެންމެނަށް އެއް އަގެއްގަ ވިއްކަން މަޖުބޫރު ކުރެވިދާނެތޯ؟ ރީޓެއިލަރުންނަށް އަޅަން ކަނޑައެޅިފައިވާ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ އުމޭރު. މި ފުރަތަމަ ކަމެއް ގޮތުގަ މި އެނގިވަޑައިގަންނަވާނެ ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ފްރީ ޒޯން ކޮމްޕެނީ ކިޔާ ކުންފުންޏެއް އުފެއްދި. އެއީ ސަރުކާރުގެ ފަސް ކުންފުންޏެއްގެ ހިއްސާ އޮންނަ ގޮތަށް. އިނގޭތޯ؟ އެ ކުންފުނީގެ މައިގަނޑު އެންމެ މުހިންމު މަޤްޞަދަކީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބަލްކްކޮށް، އިމްޕޯޓްކޮށް، ފުޑް އަދި މި ކޮންސްޓްރަކްޝަން މެޓީރިއަލް އަދި އަސާސީ މި ކިޔާ ބާވަތްތައް ސްޓޯ ކުރުން. އިނގޭތޯ؟ އެއީ ރާއްޖެ ފަދަ ކަނޑުން ރަށްރަށް ވަކިވެފަ ހުންނަ ގައުމެއްގަ އެނގިވަޑައިގަންނަވާނެ މިހާރުވެސް މޫސުމީ ބަދަލުތަކުގަ ހާއްސަކޮށް ހުޅަނގު މޫސުން ނުވަތަ ކަނޑުގަދަވާ ދުވަސްވަރު ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އާދޭ. އެހެންވީމަ، މި އެ ކުންފުނި މި އުފެއްދި ސަބަބަކީ ރަށްރަށުގެ އެބަހުރި ބޮޑެތި ބިންތައް ވެސް ހިއްކާފައި ބޭނުން ނުކުރެވި އިނގޭތޯ ނުވަތަ މި އަދި އިޤްތިޞާދީ މަސައްކަތްތަކެއް ކުރިއަށް ނުގެންދެވި ހުރި އެތައް ބައިވަރު ބިމެއް އެބަހުރި. މިފަދަ ތަންތާގަ އެންމެ ރަނގަޅު ލޮކޭޝަންތަކުގަ މި ބަލްކް ސްޓޯރޭޖް އޭރިއާސް ހެދޭނެ ތަންތައް ގާއިމް ކުރުމަށްޓަކާ މި އެ ސަރަހައްދަކީ ކޮބައިކަން ކަނޑައެޅުމަށް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. އިނގޭތޯ؟ އެއަށްފަހު މި ކުންފުނީގެ މަސައްކަތަކަށް ވާނީ އެތަންތާގެ މަސައްކަތް ފެއްޓުން. ހަމަ އެގޮތް އޮތީ މި މާލެ ސަރަހައްދުގައި. އިނގޭތޯ؟ މާލެ ސަރަހައްދުގައި މި ފްރީ ޒޯން މި ކިޔާ ނުވަތަ ބަލްކުކޮށް މުދާ އެތެރެކޮށްފަ ބަހައްޓާނެ ތަންތަން، ބިން ލިބޭ ވަރަކުން އެ ކުންފުނިން މަސައްކަތް މިހާރު ކުރަމުން ގެންދަނީ ބަލްކުކޮށް މުދާ ބަހައްޓަން. އިނގޭތޯ؟ މިސާލަކަށް މި އޮފް ޕޯޓް އޭރިއާ، ހަމަ ފިއުލް ސްޓޯރޭޖަށް މި ހެދި ގޮތަށް މުދާ، ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ނުވަތަ ބަލްކުކޮށް ހޯލްސޭލް ޑިސްޓްރިބިއުޓް މި ކުރާ ބައެއް ކަހަލަ މުދާ ބޭރުން ބަލްކުކޮށް ގެނައިމަ އަގު ހެޔޮވޭ. އަދި މި ލޯކަލް ރީޓެއިލްއާ ހަމަޔަށް ދާއިރުގަ އެތައް ގުނައެއް ފަސޭހަވެގެންދޭ. ޑިއުޓީ ފުރަތަމަ އިމްޕޯޓް ކުރާ ޑިއުޓީ ދައްކާކަށް ނުޖެހޭ، ޑިއުޓީ ފްރީ ޒޯނެއްގަ މި ބަހައްޓަނީ. އެހެންވީމަ، އެ ފުރަތަމަޔާނު ރާއްޖޭގެ ބޯޑަރަށް އެތެރެވާއިރުގަ، އެ ކޮންމެހެން އަތުން ކުންފުންޏަކުން ވިޔަސް ކޭޝް ޕޭމަންޓެއް ހަދަން ނުޖެހޭތީ އިތުރު ލުއިތަކެއް ވެގެން މި އަންނަނީ. އެހެންވީމަ، އިތުބާރެއް އެބަ އުފެދޭ. ދެން އެއާ އެއްކޮށް އެނގިވަޑައިގަންނަވާނެ މި ލޯކަލް ކަރެންސީ ސެޓްލްމަންޓުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. މިސާލަކަށް އިންޑިއާއިން ރާއްޖެ ގެންނަ މުދާ، މި ރުފިޔާ ރުޕީޒުން ޓްރާންސެކްޝަންސްތައް ކުރިއަށް ގެންދެވެން ފެށީމަ، އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އިމްޕޯޓަރުންނަށް ލިބޭ ޕްރޮފޯމާ އިންވޮއިސް މި ލިބުނީމަ ރުފިޔާއިން މިކޮޅުން ސެޓްލް ކުރެވޭ އިންތިޒާމް ހެދުން. އިނގޭތޯ؟ މި ދަންނަވާލަން މަސައްކަތް މި ކުރަނީ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ ރައްޔިތުންނަށް ކާބޯތަކެތި ފޯރުކޮށްދިނުމަށްޓަކާ، އަސާސީ މުދާ ފޯރުކޮށްދިނުމަށްޓަކާ އަދި ކޮންސްޓްރަކްޝަންއާ މި ރާއްޖޭގެ ބޭނުންތަކަށް މިހިރަ ހުރިހާ ބާވަތްތަކެއް މުދާ ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ވިޝަންއެއް އޮވެގެން ކުރާ މަސައްކަތްތަކެއްގެ ވާހަކަ. މިސާލަކަށް އެފްޓީއޭގެ ވާހަކަ ވަރަށް ގިނަ އެބަ ދެކެވޭ. ރާއްޖެއަކީ މެނުފެކްޗަރިން ގައުމެއް ނޫން. ރާއްޖެއަކީ އިމްޕޯޓް ޑިޕެންޑެންޓް ގައުމެއް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އިމްޕޯޓް ޑިއުޓީ، މި އިމްޕޯޓް ޑިއުޓީގަ ލުއި ގޮތްތަކެއް ހޯދަދީގެން ނަމަވެސް ރާއްޖެ ފަސޭހަ މުދާ ގެނެވޭނެ ގޮތްތަކެއް ވެއްޖިއްޔާ ކޮންސިއުމަރުންނަށް އެތައް ގުނައެއް ފަސޭހަވެގެން އެބަދޭ. މިއަންނަނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަކެތީގެ އަގު ހެޔޮ ކުރެވޭނެ ބައެއް ކަހަލަ ނިޒާމްތައް. އިނގޭތޯ؟ ދެން ހަމަ މިއާ އެއްކޮށް މި އަގު ކޮންޓްރޯލް ކުރުމެއް ނޫން މީގެ މަޤްޞަދަކީ. އިނގޭތޯ؟ މި ރަމްޟާން މަހުގެ 30، ދެން، ހަރޯދަ އެއާ އެކުގަ 36 ދުވަސްވަރުގެ އަތްގަނޑަކަށް މި އޮންނަ ރަމްޟާން މަހު 30 ދުވަހާ ދެން ހަރޯދަ ދިވެހިން އާއްމުކޮށް ހުރިހާ ބޭފުޅުން ވެސް އެބަ ހިފާ ހަ ރޯދަ ގާތްގަނޑަކަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން. އެހެން އެ ދުވަސްވަރު ކޮންސިއުމް ކުރާ އަދަދުތައް އެތައް ގުނައެއް އިތުރުވެގެން އާދޭ. މީ އަޅުގަނޑުމެންގެ ތެރޭގައި ހަގީގަތެއް. އެހެންވީމަ، އެ ދުވަސްވަރު އާދަޔާ ހިލާފް ރީޒަނެއް ނެތި އެއްޗެއްގެ އެއްވެސް އަގު އުފުލިގެން ދާކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އިންޓަވީން ކުރާ. އެސްޓީއޯއިން ކާށި ޝިޕްމަންޓެއް ގެނެސް ޑިސްޓްރިބިއުޓް ކުރި ހޯލްސޭލަރުންނަށް ނުވަތަ އެ މަސައްކަތް އިންތިޒާމް ހަމަޖެއްސުމަށް. ދެން އޭގެ ކުރިން އަޅުގަނޑު މި ދެންނެވީ ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތް. ޕެރިޝަބަލް މުދާ ވީމަ އަނެއްހެން ދިގު މުއްދަތަށް ބަލްކުކޮށް ހޯދާފަ ބެހެއްޓުން ވަރަށް ދަތި ކަމަކަށް ވާނެ ނޫންތޯ؟ ތި ވިދާޅުވީ ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ގެންދާ. އާދެ، މި ކޯލްޑް ސްޓޯރޭޖްތައް ގާއިމް ކުރުން އިނގޭތޯ؟ މި ރާއްޖޭގެ ކަނޑައެޅޭ ސަރަހައްދުތަކެއްގަ ކޯލްޑް ސްޓޯރޭޖްތަކެއް ހުންނާނެ މި ގާއިމް ކުރެވިފަ މި މުޅި މަޝްރޫއު ނިމިގެންދާއިރު އިނގޭތޯ؟ އެހެންވީމަ، މިޑެފްސީ އަޅުން މި ކިޔަނީ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ފްރީ ޒޯން ކޮމްޕެނީއަށް އެ ލިބޭ ބިން، މި އަތޮޅު ތެރެއިން ލިބޭ ބިންތަކެއް ނުވަތަ ސަރަހައްދުތަކެއް އެނގުނީމަ، އެ ސަރަހައްދުތަކުގަ ލޫޒް ކާގޯ މި ކިޔާ ކޮންސްޓްރަކްޝަން ހުރިހާ މެޓީރިއަލްއެއް އަދި އަސާސީ ބައެއް ބާވަތްތަކުގެ މުދާ އަދި ޕެރިޝަބަލް އައިޓަމް ސްޓޯ ކުރެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރުމޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤްޞަދަކީ. އިނގޭތޯ؟ ސީއެންއެމްގެ ފަރާތުން ރަށެއް. އަޅުގަނޑުގެ ގައުމުން މި ތަކެތި ނުލިބުނަސް އެހެން ގައުމު ވެސް ނަފާ ވާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، އެސްޓީއޯ މެދުވެރިކޮށް ތަކެތި އިމްޕޯޓްކޮށްގެން މި އަގުހެޔޮކުރުމުގެ ސިޔާސަތު އޮތްއިރު، މި އަމިއްލަ ވިޔަފާރިތަކުގެ ވާދަވެރިކަމަށް ކިހާ މިންވަރަކަށް އަސަރު ކުރާނެ ކަމަށް ދެކިވަޑައިގަންނަވަންތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ، މީގެ ކުރިން މިނިސްޓަރ ވިދާޅުވެފަ އެބަވޭ، ޓިކްޓޮކް މޮނިޓައިޒް ކުރުމަށް ޓިކްޓޮކްގެ ރީޖަނަލް އޮފީސްތަކާ މި ވާހަކަ ދެކެވެމުން ދާ ކަމަށް. އެ މަސައްކަތް މިހާރު ކިހާ ހިސާބަކުތޯ އެ އޮތީ؟ ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ތިން ސުވާލެއް އިނގޭތޯ. މި ފުރަތަމަ ސުވާލަކީ ދައުލަތުގެ ބަޖެޓަށް ކުރާނެ ކޮން އަސަރެއްތޯ އެއްގައުމަށްވުރެ ގިނަ ގައުމު ކާބޯތަކެތި އިތުރުކުރަން ޖެހިއްޖެ ހާލަތެއްގަ އެކަން ކުރަންޏާ. އަޅުގަނޑަށް ހީވަނީ މި ކާބޯތަކެތި ފުރަތަމަ އިތުރުކުރަން މި ޖެހެނީ އޮންނަ ޑިމާންޑަކަށް ބޭސްކޮށް ދެއްތޯ. އެހެންވީމަ، ސީދާ ބަޖެޓާ ގުޅުން އޮންނަ ކަމެއް ނޫން މި ވިޔަފާރީގެ މުއާމަލާތެއް. ދެން ދެވަނަ ސުވާލަކީ، އެކަން އެއާ ގުޅިގެން އަންނަ ދެވަނަ ވާހަކަޔަކީ، އެއްގައުމު ނުލިބިއްޖެ ކަމަށް ވަންޏާ، އެހެން ގައުމަކުން ހޯދަން މަސައްކަތް ނުކޮށް ތިބެންވީތޯ؟ އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. މީގަ ދެ ކަމެއް އެބައޮތް. ރަމްޟާން މަހަށް ހާއްސަކޮށްގެން ހިންގާ ޕްރޮގްރާމެއް މީ. ރަމްޟާން މަހަކީ ހާއްސަ މައްސަރެއް. އަދި ސަރުކާރުން ވެސް އަބަދުވެސް ބަލަމުން ގެންދޭ ހަމަ ވަޑައިގަތުމަށްފަހު، ރައްޔިތުންނާ، މި އަޅުގަނޑުމެންނާ ބައްދަލުކުރި ރަމްޟާން މަހު ތަކެތި މަސައްކަތްތަކެއް ކޮށްގެން އެކަން އިރާދަކުރެއްވިއްޔާ ވެގެން ދިޔައީ އިނގޭތޯ. އަދި އޭރު އޮތް ހާލަތާ ވެސް ބަލާފަ. ދެން ދެވަނަ ސުވާލަކީ، މި އެސްޓީއޯ މެދުވެރިކޮށް މިގޮތަށް މި މަސައްކަތް ކުރީމަ، އަމިއްލަ ފަރާތްތަކަށް މީގެން ގެއްލުން ވާނެ ހެއްޔޭ؟ މި އެސްޓީއޯ މެދުވެރިކޮށް ވިޔަފާރި ކުރަނީ، ވިޔަފާރި މި އިތުރަށް ފުޅާ ކުރުމަށްވުރެ އަޅުގަނޑު މި ބަލަނީ އަސާސީ ބާވަތްތަކެއް ބަލާ. އެއީ މި ޔުނިސެފް އަދި ޔުނިސެފް ދެއްތޯ؟ ޔުނިސެފް އަދި މި ދުނިޔޭގެ ބައެއް މި އަސާސީ ބާވަތްތަކުގެ މުދާ ޑިފައިން ކުރާ ފަރާތްތަކުން ވެސް ބާސްކެޓް މި ކުރާ މުދާ އައިޑެންޓިފައިކޮށް، އެ މުދާ ރައްޔިތުންނަށް އަސާސީ އަގެއްގަ ލިބޭތޯ، ނުވަތަ ބޭސިކް އަގެއްގަ ލިބޭތޯ، ލިބޭނެކަން ކަށަވަރު މި ކުރަނީ. އެއީ އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގެއް އިނގޭތޯ. ދެން އެސްޓީއޯ އުފެއްދި މަޤްޞަދުގެ ތެރޭގަވެސް މި އޮންނަނީ ޕްރައިސް ވަރަށް ބޮޑަށް ޕްރައިސް ސްޓޭބަލް ކުރުމުގަ ދައުރެއް އަދާ ކުރުން. އެހެންވީމަ އެއީކީ އޮޑު ކަމެއްވެސް ނޫން ފުރަތަމަ އެސްޓީއޯ އުފެއްދި މަޤްޞަދަށް އަޅާ ބަލާއިރުވެސް. ވިޔަފާރިތަކާ ވާދަ ކުރުން، މި ރީޓެއިލް ވިޔަފާރިއާ ވާދަ ކުރުން، ހޯލްސޭލް ވިޔަފާރިއާ ވާދަ ކުރުން މުޅިން އެހެން ޑިބޭޓެއް އެއީ. އިނގޭތޯ؟ ދެން އޮތީ ޓިކްޓޮކް މޮނިޓައިޒް ކުރާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ މިހާރު ވެސް ހަމަ ޓިކްޓޮކްއާ އެއްކޮށްވެސް. އޭގެ މައުލޫމާތު ދެއްވޭނެ ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި، މި ޝުހާދު އެބަ އިންނެ މި އަޅުގަނޑުމެންނަށް މި މިނިސްޓަރ ތި ފާހަގަކުރެއްވި ހާލަތްތައް އޮއްވާ މިދިޔަ އަހަރުގެ ޖުލައި މަހުގެ އަށްވަނަ ދުވަހު މިނިސްޓަރ ވިދާޅުވީ، ބަލާނަމަ ކިހާވަރެއްތޯ، މަނިކުފާނު ވިދާޅުވީ 400 މިލިއަން މިއަންނަ އަހަރުގެ އަޅުގަނޑަށް ހީވަނީ ސެޕްޓެމްބަރަކަށް އަހަރަށް ވާނީ. އޭރަށްވާއިރަށް ލިބޭނެތޯ؟ ދެވަނަ ސުވާލަކީ، ވިދާޅުވެއްޖެ އެފްޓީއޭއާ މި އިމްޕޯޓް ޑިއުޓީއަށް މިއާ ޑިކްލައިންއާ ގުޅުމެއް ނެތްކަމަށް ތަކުރާރުކޮށް އެބަ ވިދާޅުވޭ. ވިދާޅުވެއްޖެ ގާތްގަނޑަކަށް 2 މިލިއަން ކަމަށް އެފްޓީއޭގެ ދަށުން މާފްވީ އިމްޕޯޓް ޑިއުޓީގެ. އެ 2 މިލިއަން ކަނޑާލީމަ އެބަ އިނދޭ 262. މި އަހަރުގެ ފުރަތަމަ 40 ދުވަހުގެ ތެރޭގަ 262 މިލިއަންގެ ޑިކްލައިން މިއައީ. މިއަދަކީ ފެބްރުއަރީ މަހުގެ 18 ވަނަ ދުވަހު. މިނިސްޓަރ އަދިވެސް އިނގިވަޑައެއް ނުގަންނަވާ މި ޑިކްލައިން މިއާ ސަބަބެއް. ގަބޫލު ކުރައްވަންތޯ އިކޮނޮމިކް މިނިސްޓަރުގެ ހައިސިއްޔަތުން ސަރުކާރުން ވެސް ބައްލަވަން ޖެހޭ ވަރަށް މިކަން ނުބެލެވޭ ކަމަށް މިހާ ހިސާބަށް އައިއިރު މި ސަބަބު ދެނެގަނެވިފަ ނެތުން. މިކަމުގެ ސަބަބުން މިއަހަރަށް ލަފާކޮށްފަ މީނަ 39.7 ބިލިއަންގެ އާމްދަނީއަށް ކިހާވަރެއްގެ އަސަރެއް ކުރާނެތޯ ކުރިއަށް އޮތްތަނުގައި ދައުލަތުގެ އާމްދަނީ ދާނީ ދަށްވަމުންތޯ؟ ދެން، އިގްތިސޯދީ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް އިގްތިސޯދު ރަނގަޅުވަމުންދާ ކަމަށް ވިދާޅުވެއްޖެ. އަޅުގަނޑުމެން ބަލާއިރު އިގްތިސޯދުގެ ތެރޭގަ ހާއްސަކޮށް، އާއްމު ވިޔަފާރިތަކަށް އެބަހުރި ގޮންޖެހުންތަކެއް. މިސާލަކަށް ބަލާނަމަ، ޑޮލަރު ލިބުމުގެ އެބަހުރި ދަތިތަކެއް. މިނިސްޓާ މިދިޔަ އަހަރު ވިދާޅުވީ، 3 މަސް ދުވަހުގެ ތެރޭގަ ކަޅު ބާޒާރު އެއްކޮށް އެ މައްސަލަ ހައްލުވާނެ ކަމަށް. އަޅުގަނޑު މިތާ ހުއްޓިގެން މިތިބީ އޭގެ އަހަރެއް ފަހުން. އަދިވެސް ކަޅު ބާޒާރުގަ ޑޮލަރު ހުރީ 18 މަތީގަ. މި އެމްއެމްއޭއަށް ޓޫރިޒަމް އެސްޓެބްލިޝްމަންޓްތަކުން ޑޮލަރު މާރު ކުރިޔަސް ވިޔަފާރިތަކަށް ޑޮލަރެއް ނުލިބޭ މާރު ކުރާކަށް. 90% ހިފާގެން ދިޔާމަ ޑޮލަރ ސަޕޯޓް ވެސް ބެންކް ރޭޓުގަ މި ލިބެނީ. ކިހާ ހިސާބެއްގަތޯ ތާރީހެއް ދެއްވަފާނަންތޯ މިކަންތައް ހައްލުވެ، މި އިންނަ 15.42 ބެންކް ރޭޓުގަ ވިޔަފާރިތަކަށް، އަމިއްލަ ވިޔަފާރިތަކަށް ޑޮލަރ ލިބޭނީ ތާރީހެއް ދެއްވިދާނެތޯ؟ ދެން މިދިޔަ 5 އަހަރު، މަނިކުފާނު ހުންނެވީ މާވަށު ދާއިރާގެ މެމްބަރުގެ ގޮތުގަ މަޖިލީހުގަ، ވަރަށް ވޯކަލް. އެންމެ އެގޮތުން ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އެސްޑީއެފްގަ ހުރި ފައިސާގަ އަތްލުމަކީ ގޯހެއް ކަމަށް ވިދާޅުވި. އަޅުގަނޑަށް މިދިޔަ އަހަރު ބަލާލާ ކަމުގަ ވާނަމަ އެސްޑީއެފްގަ ހުރި ފައިސާ އެބަހުރި އިންވެސްޓް ކޮށްފަ، މާރުކޮށްގެން އިންވެސްޓް ކޮށްފަ. ދައުލަތުގެ ސެކިއުރިޓީޒަށް. މިދިޔަ އަހަރުގެ ތެރޭގަ ވަރަށް އަޑުހަރުކޮށް މަނިކުފާނު ވިދާޅުވީ، އަދި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެސް ވިދާޅުވީ، އަހަރު ނިމެންވާއިރަށް 100 މިލިއަން ޑޮލަރު ހުންނާނެ ކަމަށް އެސްޑީއެފްގަ. އަހަރު ނިމުނުއިރު ހުރީ 32 މިލިއަން ޑޮލަރު އެސްޑީއެފްގަ. ކީއްވެގެންތޯ އެހާ ބޮޑު ޑިފަރެންސެއް މިހުރީ ތިބޭފުޅުން އަންދާޒާ ކުރި ވަރާ އެސްޑީއެފްގަ ހުރި ވަރާ ކީއްވެގެންތޯ އޭރު އެހާ ހަރުއަޑުން ދެކޮޅު ހެދި ކަމެއް މި ސަރުކާރުން ކުރައްވަމުން މި ގެންދަވަނީ؟ އަދިވެސް، މަނިކުފާނު ދެކިވަޑައިގަންނަވަންތޯ އެސްޑީއެފްގަ ހުރި ފައިސާގެ އަތްލުމަކީ ގޯހެއްކަމަށް؟ ޝުކުރިއްޔާ. ދެތިން ހަތަރު ސުވާލެއް އެއްވެގެން ތި ދިޔައީ އިނގޭތޯ. މި ދެން ބަންކަރިންގެ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑަށް ކިޔާދެވިއްޖެ. މި އެ ބަންކަރިންގެ މި ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑަށް ދެންނެވިއްޖެ. އުތުރުގެ އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ މި އޮފް ޕޯޓް ގެ އިތުރަށް އޮން ޕޯޓް ނުވަތަ އެތަން ހިއްކާގެން 90 ހެކްޓަރުގެ ބިން ހިއްކާގެން، ފިއުލް ޓާމިނަލްއާ އަދި ބަނދަރަކަށް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ގެންދަމޭ އިނގޭތޯ. ދެން ހަމަ އެއާ އެއްކޮށް، ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓުގެ ޗައިނާއާ އެއްކޮށް އަޅުގަނޑުމެން ސޮއިކުރި އެފްޓީއޭގެ މި ސަބަބުން، އިމްޕޯޓް ކުރެޔޭ. އެއީ މިހާތަނަށް މިއަދުގެ އަޅުގަނޑަށް ހީވަނީ އާދެ ތި އައްސަވަނީ ކޮން ކަމަކުންކަން އެނގޭ ވަރަށްވެސް އެބަހުރި ޕަބްލިޝް. ދެން މި އާދެ މިދިޔަ 19 ވަނަ މަޖިލީހުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ވަކާލާތު ރުފިޔާ ފައިސާ ޗާޕުކޮށް މި ބާޒާރަށް ނެރުން އަދި، ވަރަށް ގިނަ އަދަދެއްގެ ލޯނު މިހިރީ ނަގާފަ 60% ގާތްގަނޑަކަށް 123 ބިލިއަން ރުފިޔާގެ 60%އަކީ އެންމެ ސަރުކާރަކުން އުފައްދާފަ ހުރި ދަރަނި. އިނގޭތޯ؟ މީގަ ނެތް އިންކަމްއަކާ ގުޅުން ހުރި އެއްވެސް ކަމެއް. މީ ދިމާވެގެން އުޅޭ މައްސަލައަކީ. އެކަންކަން އެހެން ނުކުރާށޭ އަޅުގަނޑުމެން ވަރަށް ބާރަށް އެ ވާހަކަ ދެއްކިން. އަދި އޭރު އަޅުގަނޑުމެން އޭރުގެ ގަވަނަރާ ވެސް މި ސުވާލު ކުރިން. ކުރީމަވެސް ހަމަ މިއަށް އެކަށީގެންވާ ޖަވާބުތަކެއް ނުދެވުނު. އަޅުގަނޑު ލިޔުނު ސިޓީތައް ވެސް ހުންނާނެ އަދި އިނގޭތޯ. އެހެންވީމަ، މި ހާލަތު އަޅުގަނޑުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެއްކި ކޮވިޑާ މި ވިސްނޭ. މި ބަހުސް މި ކުރި ސުވާލުތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ޖަވާބު ދެވިފަހުރި ސުވާލުތަކެއް ހުރިއްޔާ. ސުވާލަކަށް އަޅުގަނޑު ދެންނެވީ އެސްޑީއެފްގެ ވާހަކަ. އެސްޑީއެފް މެންޝަން ވެސް ނުކުރައްވާ މިނިސްޓަރ. ސުވާލު ކުރަން. އަނގަތު ފަރުދު މީޑިއާއިން. އަޅުގަނޑު ސުވާލަކީ މި ސަރުކާރުން ދަނޑުވެރިކަން ކޮށްގެން ރާއްޖެ ދިވެހިންނަށް ބޭނުންވާ ބައެއް ތަކެތި ރާއްޖޭގަ އުފައްދާނެ ކަމަށް ކުރިންވަނީ ވިދާޅުވެފަ. އެކަމާ ގުޅޭ އަޕްޑޭޓެއް ލިބިދާނެތޯ؟ އާދެ، މޯލްޑިވްސް އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯންގެ މަސައްކަތުގެ ވާހަކަ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ ވިދާޅުވި ޔުމްނާ، އެހެން ދެއްތޯ؟ އެ މަސައްކަތުގެ ވާހަކަ. އޭގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ފެށުމަށް ވަރަށް ގިނަ ތައްޔާރީތަކެއް އެދަނީ ވަމުން. މީގަ، އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ 13 ބާވަތެއްގެ މުދާ، ނުވަތަ މޭވާ ތަރުކާރީ އަދި، ރައްޔިތުން ކެއުން ބުއިމަށް ބޭނުންކުރާ ބާވަތްތައް ރާއްޖޭގަ ޕްރޮޑިއުސް ކުރުން މީގެ ބޭނުމަކީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ވަރަށް ތަފްސީލްކޮށް އެ ވާހަކަތައް ވަނީ އެމަނިކުފާނު ވިދާޅުވެފަ. އަދި އެމަނިކުފާނުގެ މި މެނިފެސްޓޯގެ އެ ކުރަން ކަނޑައަޅާފަ ހުރި މަސައްކަތްތަކުގެ ތެރޭގަ ރާއްޖޭގެ އަސާސީ މިފަދަ ބައެއްކަހަލަ މި ތަކެއްޗާ ބާވަތްތައް އުފެއްދުމަކީ ވެސް ކުރަން ގަސްތު އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ މިނިވަން ވިޔަފާރީގެ ބައެއްކަހަލަ އެއްބަސްވުންތަކާއި ބަޔަކަށްވުރެ ބޮޑަށް މިއަދު އަޅުގަނޑުމެން އެކްސްޕޯޓް މިކުރަނީ ހިދުމަތް، ރާއްޖޭގެ ރީތިކަން، ޓުއަރިޒަމްގެ ތެރެއިން. އެއަށް އަޅުގަނޑުމެން ޑިޕެންޑް މިވަނީ. ދެން އެއާ ގުޅިފަ ހުންނަ އިޤްތިޞާދީ މަސައްކަތްތަކެއް މި ހުންނަނީ. މި ޓްރާންސްޕޯޓް ނުވަތަ މި ކޮންސްޓްރަކްޝަން މިފަދަ މަސައްކަތްތަކެއް މިހިރީ. ދެން އޭގެ ދެވަނަ ސިނާއަތަކަށް މި ހުންނަނީ ފިޝަރީޒް ސެކްޓަ، ފިޝަރީޒް އިންޑަސްޓްރީ. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ތާރީޚު ދުވަހަކުވެސް މަސްވެރިންނަށް އިރާދަކުރެއްވިއްޔާ، ޔަގީންވެގެނެއް ނުދޭ މިހާރު ނޫނީ 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ލިބޭނެކަން. އިނގޭތޯ މިހާރު އެ ޔަގީންކަން މަސްވެރިންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހޯދަ ދެއްވާފަ. އަދި މިއާއެކު ރާއްޖެއިން ބޭރުކުރާ މަހަކީ ވެލިއު އެޑު ކުރެވިގެން، އެކްސްޕޯޓް ކުރާ މުދަލަށްވެސް އެދަނީ އިރާދަކުރެއްވިޔާ ބަދަލުވަމުން. ދެން އަޅުގަނޑުމެންނަށް ހިނގާށޭ މިހެން ލިބޭ ފުރުސަތުތަކުގެ ތެރޭގަ މިސާލަކަށް ދުނިޔޭގެ ބޮޑެތި ބާޒާރުތަކާ އެއްކޮށް، މާކެޓް އިންޓަގްރޭޝަން ނުވަތަ މާކެޓް އެކްސެސް ލިބުނީމަ އަޅުގަނޑުމެންނަށް ރާއްޖެ އަދި ކުޑަޔަސް އުފެއްދޭނެ މުދަލެއް ކީ ކޮބައިތޯ ދެނެގަނެ އެ މުދަލެއް އުފައްދަން މަސައްކަތް ކުރުމަށް. އިނގޭތޯ؟ އެއީ މީ އިނގޭތޯ؟ އެއީ ރާއްޖޭގެ ރައްޔިތުންގެ ކެއިން ބުއިމަށް ބޭނުން ރާއްޖެ ހަމަވެއްޖެ. ދެން އަދި މިއަހަރު، ޓުއަރިޒަމް މި ޕޮޕިއުލޭޝަން މި. އެހެން މިހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރާ ރާއްޖޭގަ މި ތަކެތި މިހާރު އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް އުފައްދަން މަސައްކަތް ކުރަން. އިރާދަ ކުރެއްވިޔާ މިއަހަރުގެ ތެރޭގަ މަސައްކަތްތައް ކުރިއަށްދާނެ. ޝަނާ. މިނިސްޓަރ އަޅުގަނޑުގެ ސުވާލު އެއްވެސް ސުވާލަކަށް ޖަވާބު ނުދޭތީ ތަކުރާރުކޮށް މި އަހަނީ. އަޅުގަނޑު ޝާނާ މިހާރު ދެން އަޅުގަނޑު ވެސް އެބައިން ދެތިން ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ދެން މި ވިދާޅުވެއްޖެ ދެއްތޯ މި އަނެއް ރޯދަޔާ ދިމާކޮށް، ވަރަށް ކައިރިން ހަމަ، މި މާކެޓް ބަލާނެ ވާހަކަ އިކޮނޮމިކް މިނިސްޓްރީން އަގުތައް ބަލާ، އަގުތަކަށް މިއަންނަ ބަދަލުތަކާ ދެން ޝޯޓޭޖެއް އުޅޭނަމަ އެކަންކަން ވެސް ދެނެގަންނާނެ ކަމަށް. ދެން އެއްމަސް ތެރޭގަ، އެއްމަހެއް ވެސް ދެން މިހާރަކު ނެތް ރޯދަޔަކަށް. ނެތް އިރުގަ، މިހާ ހިސާބުން އެ މަސައްކަތް ފަށައިގެން އެކަށީގެންވާ ގޮތެއްގަ އަގު ކޮންޓްރޯލް ކުރެވިގެން ދާނެތޯ މިދަނީ މިސާލަކަށް، ނެތި ބޭފުޅުން، މާކެޓްގެ އެކި ތަންތަނަށް ވިޒިޓްކޮށް، އެ ހޯދާ ޑޭޓާ ކަލެކްޓް ކުރުމަށްފަހު ދެއްތޯ އެނގޭނީ ވެސް މިސާލަކަށް ވަކި އެއްޗެއް މަދުކަން ނޫނީ އަގު އިތުރުވެގެން ދާކަން ދެން ގެނައުމަށް ވެސް ހަމަ ވަގުތު ނަގާނެ. އެހެންވީމަ މި ޕްރޮސެސް މިހެން ދާއިރުގަ ދިގުދެމިގެން ދާއިރުގަ، ކުރެވިގެން އެއްމަސް ތެރޭގަ ތި ބޭފުޅުން ތި ބޭނުންވާ ވަރަށް، ތަކެތީގެ އަގުތައް ކޮންޓްރޯލް ކުރެވިގެން ދާނެތޯ ކޮން މެކޭނިޒަމެއްގެ ތެރެއިންތޯ އެކަން ކުރާނީ. ދެން ދެވަނަ ސުވާލަކީ، އަނެއް، އެސްޓީއޯއިން ވެސް ފާހަގަކޮށްފައި އެބައި ގާތްގަނޑަކަށް 24 ބާވަތެއް، މިފަހަރު ރޯދައަށް ހާއްސަކޮށްގެން އެތެރެ ކުރާނެ ކަމަށް. އޭގެ އިތުރަށް އެބަހުރިތޯ، އަނެއް، މިނިސްޓްރީން ފާހަގަކުރި ލިސްޓުގަ އެއަށްވުރެން އަދަދު އިތުރުކޮށްތޯ އޮތީ ކިހާ އަދަދެއްގެ ބާވަތް މިހާ ހިސާބަށް ބެލިއިރުގަ، ރާއްޖެ، އިންޓަވީން ކުރަން ޖެހޭނެ ކަމަށް، ގަބޫލު ކުރައްވަންތޯ. ދެން އޮތް ސުވާލަކީ ދެން، އިމްޕޯޓް ޑިއުޓީ ދަށްވުމާ ގުޅިގެން މި 60%ގެ ދަށްވުމެއް މިއޮތީ. ރާއްޖެއަކީ، އަނެއް، އިމްޕޯޓަށް ބަރޯސާވެފައި އޮތް ގައުމަކަށް ވާއިރު މިނިސްޓަރ ވެސް އެކަން ފާހަގަކުރެއްވިއިރުގަ، މިހާ ބޮޑު ދަށްވުމެއް އެއްމަސް ތެރޭގަ، އައުމަކީ ކިހާ ސީރިއަސް މައްސަލައެއް ގޮތުގަ އެކަން ބަލަންތޯ ނޫނީ، ސީރިއަސް މައްސަލައެއް ގޮތުގަ ނުބަލާތީތޯ މިހާ ހިސާބަށް އައިއިރުގަ ދެނެގަނެވިފަ ނެތީ މީ ކީއްވެގެން ވެފައި ކަމެއްކަން، އިމްޕޯޓް ޑިއުޓީ ދަށްވުމަކީ އިކޮނޮމިކް އެކްޓިވިޓީސްތައް ދަށްވުމުގެ ސިގްނަލެއް ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އެހެން ވެއްޖިއްޔާމު، އެކަމަށް ކޮންކަހަލަ މެޝަރސްތަކެއްތޯ ނަގަން ވިސްނާފަ ހުރީ؟ ދެން ފާހަގަކުރެވިފަ އަދި މިހާތަނަށް ބެލެވިފައެއް ނެތޭ. ދެން ކީއްވެގެންތޯ އެހާ ބޮޑަށް މި ކަން ނުބެލެނީ ސީރިއަސް ކަމެއް ގޮތުގަ ނުފެންނާތީތޯ ނުބަލަނީ؟ މި ފުރަތަމަ ސުވާލު، ފަހު ސުވާލު ފައްޓާނެ. ނޫން، އެ މަސައްކަތް ހަމަ ކުރިއަށް އެބަދޭ. އިނގޭތޯ؟ ދެން، ކޮންމެސް އެއްބޭފުޅަކު ކުރެއްވި ސުވާލުގަ މަޖިލީހުގެ ނާއިބް ރައީސް ވިދާޅުވެފައި ވާހަކަފުޅަކަށް ރިފާ ކުރެއްވީ ސިނގިރޭޓުގެ އާމްދަނީ ކަމަށް ވުން އެކަށީގެންވޭ. އިނގޭތޯ؟ އެހެން ވިދާޅުވި ކޯޓް އަޅުން މި ކޮށްލީ ދެންމެ ޖާނަލިސްޓަކު އެ ގޮތަށް ކޮންކްލޫޑް ކުރެއްވީމަ. އަޅުގަނޑު ދެންނެވި އެ ސަބަބުތައް އަޅުގަނޑުމެން ޖެހޭނެ ދެނެގަންނަށޭ. އެއީ އެހެން ވެގެން ވާ ކަމެއްތޯ ނުވަތަ ނޫންތޯ. އިނގޭތޯ؟ ދެން މި އެސްޓީއޯއިން ވިދާޅުވާ 40 ބާވަތުގެ އިތުރަށް އެމްއީޑީން އަދި ނުވަތަ ސަރުކާރުން ކުރާނަންތޯ ނުވަތަ ބުނާނަންތޯ އަގުގެ މައްސަލައިގަ. އިނގޭތޯ؟ އެ ސުވާލުކޮށްގެން އިއްޔެ ފެށި މަސައްކަތެއް ނޫން މީ. ގާތްގަނޑަކަށް ހައެއްކަ މަސް މިހާރު ވެދާނެ އަޅުގަނޑުމެންނަށް އެސްޓީއޯ އެއްކޮށް މަސައްކަތްތައް ކުރެވޭތާ. މި ރާއްޖޭގެ ކާބޯތަކެތީގެ އަގުތަކުގެ އިންފްލޭޝަންއަށް ބަލާއިރުގަ، އަޅުން ގަބޫލު ކުރެވޭ ގޮތުގަ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް، ހާއްސަކޮށް ހޯލްސޭލް މުދާ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް އަދި އެސްޓީއޯ ވެސް ހިމެނޭ ގޮތަށް މި ހުރިހާ ފަރާތެއްގެ ވެސް ބުރަ މަސައްކަތުން އިރާދަ ކުރެއްވިއްޔާ މިހާ މި ދުނިޔޭގަ ތަކެތީގެ އެކި އެކި އަގުތައް އުފުލިފަ އަދި އުފުލެމުންދާ ދުވަސްވަރެއްގެސް ރާއްޖޭގެ މި ތަކެތި، ހާއްސަކޮށް ކެއިން ބުއިމަށް ބޭނުންވާ ތަކެތި އިރާދަކުރެއްވިއްޔާ، ދަތިކަމެއް ނެތި ލިބެމުން މި ދަނީ އިނގޭތޯ. ދެން މިއާ އެކު މި އަޅުގަނޑު ހީވަނީ ތިން ސުވާލު އެހެން ކުރެއްވި. މި ފަހުން ފަށައިގެން އުޅޭ މަސައްކަތެއްތޯ ނޫން. ދެން މި އެސްޓީއޯއިން ވިދާޅުވާ ތަކެތީގެ އިތުރަށް އަދި ސަރުކާރުން ވަކި އައިޓަމްތަކެއް އެބަހުރިތޯ. ސަރުކާރުން އެބަ ގެންގުޅޭ، މި 133 ބާވަތުގެ، 134 ބާވަތުގެ، މި އައިޓަމްސް އެއީ އަސާސީ ބާވަތްތަކުގެ ކެޓަގަރީގެ ތެރޭގަ ދެން މި އާންމު ގޭބިސީއެއްގެ ދިރިއުޅުމަށް ބޭނުންވާ ކްރިޓިކަލް މި ކިޔާ ހައްސާސް، މި ބައެއް ތަކެތި ހުންނަ. މިސާލަކަށް ދިވެހިންގެ ކެއިން ބުއިމަށް ބޭނުންކުރާ ބައެއް އައިޓަމްތަކުގެ ތެރޭ އެބަހުރޭ ކޮންމެހެން ހަމަ އެ އައިޓަމްތަކެއް ހުންނަން ޖެހޭނެ ކަމަށް، ގަބޫލު ކުރެވޭ ބައެއް އެއްޗިހި. އެ ތަކެއްޗަށް އަޅުގަނޑުމެން މި ކިޔަނީ ކްރިޓިކަލް ބައެއް އައިޓަމްސްތަކެއް. އެ އައިޓަމްސްތައް އެސްޓީއޯއިން އެ ވިދާޅުވަނީ. އިނގޭތޯ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ އޭގެން އައިޓަމެއްގެ އަގު އުފުލިގެން ހިނގައްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ މަސައްކަތެކޭ އެ އައިޓަމެއް ވީއެމްއޭ އަވަހަކަށް ހޯދާ ބާޒާރުގަ އަޅުގަނޑުމެން އެސްޓީއޯ މެދުވެރިކޮށް އިންޓަވީން ކޮށްގެން ނަމަވެސް، އެ އައިޓަމެއްގެ އަގު ބާޒާރުގަ ކޮންޓްރޯލް ކުރެވޭތޯ ބެލުން. ނުވަތަ، އަގު ދަށަށް ގެނެވޭތޯ ބެލުން. އިނގޭތޯ؟ އެއީ ރައްޔިތުންގެ ހައްގުގަ ކުރަންޖެހޭ ކަމަކަށް ވާތީ. ދެން އިމްޕޯޓް ޑިއުޓީގެ ވާހަކަ އަޅުގަނޑު ސުވާލު ޖަވާބު ދެވިއްޖެ. އާދެ، ޕީއެސްއެމް. ޝިފްނާ، ޕީއެސްއެމް ނިއުސް. ދެން އަޅުގަނޑުގެ ސުވާލު ވެސް ކޮންމެސް ވަރަކަށް މި ޝާނާގެ ސުވާލާ ވަރަށް ދާދި އެއްގޮތް. މި ރަމްޟާން މަހަކީ މި ކޮންމެ އަހަރެއްގަ ވެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ތަކެތީގެ އަގުތައް އުފުލިގެން ދާ މަންޒަރު. ދެން މި ކަމަކީ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެކަމާ ގުޅިފަ އޮންނަ ކަމެއް. ދެން ދެންމެ ފާހަގަކުރައްވައިފި މި އަހަރުގެ ރަމްޟާން މަހު މި ތަކެތީގެ އަގުތައް ކޮންޓްރޯލްކޮށް، ބާޒާރުގަ ތަކެތި ހުސްނުވެ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ވުޒާރާއިން ކުރައްވާ މަސައްކަތްތައް. ކޮބާތޯ، މި ކަމުގަ އާއްމު ރައްޔިތުންނަށް މި ވުޒާރާގެ ފަރާތުން ދެއްވާނެ ޔަގީންކަމަކީ މި އަހަރުގެ ރަމްޟާން މަހު މި އަސާސީ ކާބޯތަކެތީގެ އަގުތައް އެއް ހަމައެއްގަ ހިފެހެއްޓި ހުސްނުވެ ލިބޭނެ ކަމަށް. ދެން ފާހަގަކުރައްވައިފި މި ރަމްޟާން މަހާ ދިމާކޮށް ވަގުތީ މާރުކޭޓުތަކެއް ހެދުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް ޕްރެޒެންޓޭޝަންގަ. ކޮބާތޯ، މި ރަމްޟާން މަސް ފެށެން މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 10 ދުވަސް ދެއްތޯ؟ ކިހާ ތާކު، މި މާރުކޭޓްތައް ހުޅުވިގެން ދާނެތޯ؟ އަދި، މި ކޮންކޮން ފަރާތްތަކެއްތޯ މިތަނުގަ ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނީ؟ އާއްމު ވިޔަފާރިވެރިންނަށް އެ ފުރުސަތު އޮންނާނެތޯ؟ އާއްމު ވިޔަފާރިވެރިންނަށް އިނގޭތޯ އެ ކަންތައް ހުޅުވާލާނީ. ދެން އެއީ ސީދާ ސިޓީ ކައުންސިލުންތޯ ނޫނީ، އެޗްޑީސީންތޯ ނުވަތަ މި އެސްޓީއޯއިންތޯ ނުވަތަ ސަރުކާރުންތޯ އަދި އަޅުގަނޑަށް ހީވަނީ އެކަމާ ބެހޭ ބޭފުޅުން ވަރަށް އަވަހަށް އެ މައުލޫމާތު ދެއްވާނެ. މިހާރުވެސް މަސައްކަތްތަކެއް ކުރަމުން އެ ގެންދަނީ. އަގު ކޮންޓްރޯލް ކުރުމަށްވުރެ ބޮޑަށް ބާޒާރުގަ އަގު ބޮޑުވިޔަ ނުދީ، ބޮޑުވާ އައިޓަމްއެއް ފާހަގަ ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެކަމަށް އިންޓަވީން ކުރުމުގެ ވާހަކަ މި ދެއްކެނީ. އިނގޭތޯ، އަގު ކޮންޓްރޯލް ކުރުމާ މި އަގު ސްޓޭބަލް ކުރުމުގެ ވާހަކަޔަކީ އަޅުގަނޑު އެހެން ދެ ވާހަކައެއް. އެހެންވީމަ، އަގު ސީދާ މިސާލަކަށް ރަމްޟާން މަސް އަންނަން، އަޅުގަނޑު ހީވަނީ 10 ވަރަކަށް ދުވަސް މިއޮތީ ދެއްތޯ. އެ 10 ދުވަސް ތެރޭގަ މިސާލަކަށް ލޯކަލް މާކެޓުގަ ނުވަތަ އެހެން ދިމާލެއްގެ ހިނގާދާނެ އެއްޗެއްގެ އަގު ހަމަ މިސާލަކަށް އުފުލިގެން، ވަކި އައިޓަމްއެއްގަ އާއްމު ގޮތެއްގަ ރަމްޟާން މަސް ފެށޭއިރު ދިމާވާ ކަންކަން މި ހުންނަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ބެލީ މި އެސްޓީއޯއާ އެއްކޮށް މި ކުރި މަސައްކަތާ އަދި ހޯލްސޭލް ކުރާ ފަރާތްތަކާ އެއްކޮށް މިދިޔަ ދުވަސްތަކުގަ، މި ކުރި އެކްސަސައިޒަކީ 2026 ވަނަ އަހަރު، 2023 ވަނަ އަހަރު ރަމްޟާން މަހެއްގަ ރާއްޖެއަށް އިމްޕޯޓް ކޮށްފަ ހުރީ ކިހާވަރެއްގެ މިދެންނެވި އަސާސީ ބާވަތްތަކެއްތޯ ކުއެންޓިޓީ މި ބެލީ. މިހާރު މިސާލަކަށް ތިން އަހަރު ނިމިގެން ދިޔަ ދެތިން އަހަރެއްގަ ރަމްޟާން މަހާ ދިމާކޮށް ކިހާ އަދަދެއްގެ ކާބޯތަކެތި ރާއްޖެއަށް އިމްޕޯޓް ކޮށްފަ އެބަހުރިތޯ އެ އަޅުގަނޑުމެންނަށް ބެލޭނެ. ބަލާއިރުގަ އާދަޔާ ޚިލާފް ބޮޑު މި އިންކްރީޒެއް އައިސްފާނެ ކަމަކަށް އަންދާޒާއެއް ނުކުރެވޭނެ. މިސާލަކަށް މިދިޔަ އަހަރުގެ ރަމްޟާން މަސް، އޭގެ ކުރީގެ އަހަރުގެ ރަމްޟާން މަސް، މިހެން ގޮސް އަޅުގަނޑުމެންނަށް މި ބެލިދާނެ ކިހާވަރަކަށްތޯ އިމްޕޯޓް ކޮށްފަ ހުރީ. އެ މަސައްކަތް އެ ބަލާފި. އިނގޭތޯ؟ ބަލާފަ އެސްޓީއޯ މެދުވެރިކޮށް އަދި ހޯލްސޭލަރުން، ބައެއް ހޯލްސޭލަރުން މެދުވެރިކޮށް މި ބެލީ އެ މުދާ ރާއްޖޭގަ ލިބޭނެކަން ކަށަވަރު ކުރުން. އިނގޭތޯ؟ މިހެން ދަންނަވާއިރުވެސް އައިޓަމްއެއް ހިނގާދާނެ ނުވަތަ ބާވަތެއް ހިނގާދާނެ ނުލިބޭ ވަންޏާ އެހެން ގައުމަކުން ވެސް އެ ބާވަތެއް ގެނެސްގެން ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމޭ ސަރުކާރުގެ އަމާޒަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އިއްޔެއަކު ފެށިގެން ހިނގާ މަސައްކަތެއް ނޫން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ 16 ނޫނީ، 16 މި ވަރަކަށް، މިފަދަ ބައްދަލުވުން މިހާރު އެސްޓީއޯ އެކަނިވެސް ހަމަ މި ބޭއްވިގެން ހަމަ ވަރަށް ގާތްގަނޑަކަށް މިދިޔަ ހަތަރު ފަސް މަހެއްހާ ދުވަސް ތެރޭ ކުރެވިގެން ދިޔަ މަސައްކަތް. އޭގެ އިތުރަށް ބިޒްނަސް ކައުންސިލް އެބައޮވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފަ، ބިޒްނަސް ކައުންސިލްގެ ރެޕްރެޒެންޓް އެބަ ކުރައްވާ، ސަޕްލައި ޗޭންގަ މަސައްކަތް ހަރަކާތްތެރިވާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން. މާނަޔަކީ މި ޕޯޓުން ފެށިގެން ގޮސް، މި ސަޕްލައި ދޯންޏާ ހަމަޔަށް އަދި ރާއްޖެއަށް އެތެރެވުމުގަ އެއާފްރައިޓުން މުދާ ގެންނަ ފަރާތްތައް، ކަނޑުމަގުން މުދާ ގެންނަ ފަރާތްތައް އަދި ހޯލްސޭލްކޮށް ރީޓޭލް ކުރާ ފަރާތްތައް ވެސް އެބަ ހިމެނޭ. އިނގޭތޯ؟ އެހެން މި ބޭފުޅުންގެ ވިސްނުންފުޅާ އެއްގޮތަށް މަސައްކަތްތައް މި ގެންދަނީ. މި ގާތްގަނޑަކަށް، މިވީ ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭގަ ފަސް ފަހަރު އަޅުގަނޑުމެންނަށް ބިޒްނަސް ކައުންސިލްގެ މި ދެންނެވި ބައްދަލުވުންތައް ކުރިޔަށް، ހަތަރު ފަހަރު ބައްދަލުވުންތައް ކުރިޔަށް ގެންދެވިފަ ވަނީ. މިދިޔަ 10 އަހަރު ދުވަސް ތެރޭގަ ޖުމްލަ ބިޒްނަސް ކައުންސިލް އެކްޓިވޭޓް ވަނީ ފަސް ފަހަރު. އަޅުގަނޑުމެންނަށް ދޮޅު އަހަރު ދުވަސް ތެރޭގަ ހަތަރު ފަހަރު މިހާރު ބިޒްނަސް ކައުންސިލް. މި ބިޒްނަސް ކައުންސިލް ދެންނެވީމަ ޕްރައިވެޓް ސެކްޓާ ހިމެނޭ ޑައިލޮގެއް މި ގެންދެވެނީ. އިނގޭތޯ ވިޔަފާރިވެރިންނާ އެއްކޮށް އެސްޓެބްލިޝް ކުރެވޭ ޑައިލޮގެއް. އަދި މިހާރު ލިބެމުންދާ ތަރުހީބަށް ބަލާފަ އަޅުގަނޑުމެން މި ބެލީ މިހާރުގެ ރެޕްރެޒެންޓޭޝަން ވެސް އިތުރަށް ފުޅާ ކުރަން. މާނަޔަކީ ޕްރައިވެޓް ވިޔަފާރިތައް އިތުރު ކުރުމަށްޓަކާ މި ހިޔާލު ހޯދުމާ މަސައްކަތް ކުރުމުގެ ޕްރޮސެސްގެ ތެރެއަށް އިތުރު ފަރާތްތައް ގެނައުމަށްޓަކާ. އެހެން ވަރަށް ޕޮޒިޓިވްކޮށް ވިޔަފާރިވެރިން ވެސް މިކަން ބައްލަވަން އިނގޭތޯ. ދެން މިއާއެކު އަޅުގަނޑު ހަމަ މި ރިޕީޓެޑްލީ، ދެންމެ، މި ސަންގު ކުރެއްވި ވަރަށް ހަމަ ވަރަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތޯ އޮތީ ހުރިހާ ބޭފުޅުންގެ ވާހަކަ ސަމަރައިޒް ކޮށްލާ ކަމަށް ވަންޏާ ވަރަށް އެކަށީގެންވާ ސުވާލެއް. ދެމެހެއްޓެނިވި ގޮތެއްގަ މި އަސާސީ ބާވަތްތަކުގެ މުދާ ރާއްޖޭން ލިބޭނެކަން ކަށަވަރު ކުރުމާ، އަދި އޭގެ އަގުތައް މެނޭޖް ކުރުމުގަ މިގޮތަށްހޭ މި މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ވަރަށް ރަނގަޅު ސުވާލެއް އަސްލު. ނޫން، މިގޮތަކަށް ނޫން މިކަން ކުރެވޭނީ. މިގޮތަކަށް ނޫން މިކަން ކުރެވޭނީ. މިއަށްވުރެ ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރަން އެބަ ޖެހޭ. އެހެން ވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ މެނިފެސްޓޯގެ މި މަސައްކަތްޕުޅުތަކުގެ ތެރޭގަ އެއޮތީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޑީސެންޓްރަލައިޒްކޮށް ސްޓޯރޭޖްތަކެއް ހެދިގެން، ލޫސް ކާގޯ ބަލްކްކޮށް ސްޓޯ ކުރުމަށް، ބަލްކް ސްޓޯރޭޖާ އަދި ކޯލްޑް ސްޓޯރޭޖްތަކެއް ހެދިގެން ސަރަހައްދުތަކުގަ މި މުދާ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެހުން. އަދި އެއާއެއްކޮށް ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން އެމަނިކުފާނު އެބަ އެކުލަވާލާ. މި ހުރިހާ ކަމެއް ގުޅި ލާމެހިގެން ކުރިއަށްދާނީ. އެނގިވަޑައިގަންނަވާނެ ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ، މި ކުރެވުނު މަސައްކަތްތަކުގެ ނަތީޖާއަކީ، މި ހަމަ އެ ސުވާލުގަ ހަމަ ޖަވާބު ދޭން މަސައްކަތް ކުރާއިރު، ފްރީ ޒޯން ޑިވެލޮޕްމަންޓް ކުންފުންޏެއް ހެދިގެން ފަސް ކުންފުންޏެއްގެ ޝެއާއާ އެއްކޮށް މި މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް މާލެ ކައިރީގަ ހަމަޖެހިގެން މިދަނީ. އިނގޭތޯ؟ ބަލްކް ސްޓޯރޭޖް. އެހެން މީކީ މީގެ ކުރިން ކުރެވިފަ ހުރި ކަންތައްތަކެއް ނޫން. ބަލްކް ސްޓޯރޭޖް ފެސިލިޓީސް މި ގޯޑައުން ސްޕޭސް މިގޮތަށް، ފިޒިކަލީ ގާއިމް ކުރެވުނީމަ، ހަމަ ގައިމުވެސް މުދާ ގެނެސް ބެހެއްޓޭނެ އަދި ގެންނައިރަކަށް ޑިއުޓީ ދައްކާކަށް ނުއެއްޖެހޭ. އެހެންވީމަ، އަޕްފްރަންޓުކޮށް ފައިސާތަކެއް ހަރަދެއް ނުވާނެ. ދެން މިއާއެއްކޮށް މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުން ހަމަ ވަރަށް ގިނަ، ވަރަށް ޕެޝަނޭޓްލީ އަޅުގަނޑުމެންނަށް މި ދެފަރާތުން ވެސް، ސުވާލާ ޖަވާބުގެ ތެރެއިން ވެސް ދެއްކޭ ވާހަކައެއް މި. ހަގީގަތުގަ މީތި ސެޓް އޮފް ވެގެން މި ދަނީ ރާއްޖެ ދުނިޔޭގެ އެންމެ ބޮޑެތި މާކެޓްތަކަށް ލިބޭ އެކްސެސްގެ ތެރެއިން. އެއީ ފައިދާއަކީ. އިނގޭތޯ؟ އަދި ރާއްޖެ އެކްސްޕޯޓް ކުރެވޭ މުދާ އުފެއްދޭ ވަރަކުން އިރާދަކުރެއްވިޔާ އެކްސްޕޯޓް ފުރުސަތު ވެސް ލިބިގެން މިދަނީ. އެހެންވީމަ، ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރާ ކަމަށް ވަންޏާ، މިއަށްވުރެ މި މިޑް ޓު ލޮންގް ޓާމް މަސައްކަތްތަކެއް ކުރަން މި ޖެހެނީ. އޭގެ ބައެއް ތަފްސީލްތައް އަޅުގަނޑު ހިއްސާކުރީ. އިނގޭތޯ؟ އާދެ. އާދެ، ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު މި ވަނީ އިނގޭތޯ އެހެންވީމަ. އަޅުގަނޑުގެ އެބައިން ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ ހަމަ ޝާނާސް ފާހަގަކުރެއްވި ގޮތަށް ރަމަޟާން މަސް މަތި ވަރަށް ގާތްވެފަ އިންއިރުގަ މިހާރު ދެން ގަބޫލުކުރެވޭ މި ހަމަ މިނިސްޓަރ ވެސް ވިދާޅުވެއްޖެ މި މަސައްކަތް ކުރަމުންދާތާ ދުވަސްކޮޅެއް ވެއްޖެ. ދެން މިހާތަނަށް އައިއިރުގަ މި ބާޒާރުން އެއްވެސް އެއްޗެއްގެ ޝޯޓޭޖެއް ނުވަތަ މާކެޓުން އެއްވެސް އެއްޗެއްގެ ޝޯޓޭޖެއް ފާހަގަވެފަ ވޭތޯ؟ ދެން އާއްމުކޮށް ރަމްޟާން މަހަށް ބަލާއިރުގަ މި ރަމްޟާން މަހާ ދިމާކޮށް އަގުތަކަށް މިއަންނަ ބަދަލު ނުވަތަ އަގު ބޮޑުކުރުމަކީ އޭގެ ޒާތުގަ ރަމްޟާން މަހަށް ގާތްގަނޑަކަށް ދެ ހަފްތާ ނޫނީ ދިހަވަރަކަށް ދުވަސް ކުރިއަށް އޮންނައިރުގެ ބަދަލުތައް ފާހަގަވެގެން ދާނެ. އެއީ، ރަމްޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން މީހުން އެއްޗިހި ގަންނަނީ ވެސް ހަމަ ތަންކޮޅެއް ކުރިޔާލާ ކަމަށް ވެފަ ބަދަލުތައް އަބަދުވެސް ފެނިގެންދޭ، ޝަކުވާ އަބަދުވެސް އަޑުއިވޭ. ދެން މިހާރު ހަމަ ގާތްގަނޑަކަށް އެހާ ދުވަސް ބާކީ ރަމްޟާން މަހަށް މިއޮތީ. އޮތް އިރުގަ އެއްވެސް ވަރަކަށް އަގުތަކުގެ މިކަން ފާހަގަވެ، މިނިސްޓްރީގެ ފަރާތުން މިކަން ބަލާ އެއްވެސް ފިޔަވަޅެއް އަޅާފަ ވާނެތޯ؟ ދެން، ދެވަނަ ސުވާލަކަށް، ރަމްޟާން މަހު ވަރަށް ބޮޑަށް، ތަކެތި އިމްޕޯޓް ކުރުމުގަ މި ހުންނަ ކަންތައްތަކުގެ ވާހަކަ މިނިސްޓަރ ފާހަގަކުރެއްވި. އެކަމަކު، މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެއާ އެއްވަރަށް ރާއްޖޭގަ މި އުފައްދާ ތަކެއްޗަކީ ރަމްޟާން މަހުގަ ބޭނުން ކުރާ އެއްޗެހިތަކެއް، މިސާލަކަށް ކަރާ، މިރުސް، މިކަހަލަ ބާވަތްތަކަކީ ހަމަ ގަނޑުކޮށް ގަނެގެން ގޮއްސަ ރަމްޟާން މަހު އާއްމުން ހަމަ ގޭބިސީތަކުގަ ބޭނުން ކުރާ ބާވަތްތައް. މި ރާއްޖެއަށް ބަލާއިރުގަ މި ތަކެތީގަ ދިމާވާ އެންމެ ބޮޑު އެއް ދައްޗަކީ އަތޮޅު ތެރޭގަ މި އެއްޗެހި ހައްދައިގެން، ޓްރާންސްޕޯޓުގަ މި ދިމާވާ ދަތިތަކެއް. މާލެ ގެނައުމަށް މި ހުންނަ ޑިފިކަލިޓީއަށް ވުރެ ބޮޑަށް އަތޮޅު ތެރޭގެ އެހެނިހެން ރަށްރަށަށް މިސާލަކަށް، މި އައްޑޫއާ ހިސާބަށް ތަކެތި ގެންދިއުމުގަ މި ހުންނަ ޑިފިކަލިޓީތައް އެބަ ހުރޭ. ދެން، މައިގަނޑު ގޮތެއްގަ އަސްލު މިކަންތައްތައް ބަލަހައްޓަމުން އަންނަނީ އެގްރިކަލްޗަރ މިނިސްޓްރީގެ ދަށުން ކަމުގަ ވީނަމަވެސް، ރަމްޟާން މަހަށް ހާއްސަކޮށް މި މަސައްކަތް މިނިސްޓްރީން ވެސް ކުރަމުން އަންނާތީ ގަބޫލު ކުރެވޭ. އެ މިނިސްޓްރީއާ އެކުވެސް މިކަމަށް ހައްލެއް ހޯދުމަށް ކޮންމެސް ކަހަލަ މަސައްކަތެއް ކުރެވިފަ ހުންނާނެކަން. އެހެންމަ މި މަހަށް ހާއްސަކޮށް ލޮޖިސްޓިކްގަ މިހިރަ ދަތިތަކަށް، ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ހަމަ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރިއަށް ގެންދިޔުމުގެ ވާހަކަ ހައްތާސް މި އަންނަނީ. ދެއްތޯ އެގްރިކަލްޗަރ މިނިސްޓްރީން ވެސް މަސައްކަތްތަކެއް ހަމަ އެބަ ކުރައްވާ. އިނގޭތޯ އަޅުގަނޑު މީގެ ދެތިން ދުވަސް ކުރިން އަޅުގަނޑަށް ހަމަ ލާމަތޮޅު ބޭފުޅަކު މެސެޖު ކުރެއްވީ ގަމުގަ ހައްދާ ވަރަށް ގިނަ އަދަދެއްގެ ފަޅޯ އަދި ބައެއް ކަހަލަ ބާވަތްތައް މާލެއަށް ގެންދިޔުމުގެ ބަދަލުގަ ތިމަންނަމެންނަށް އެބަ ވިއްކޭ މިހާރު މާފުއްޓަށް ގެންގޮސް. އިނގޭތޯ މާފުށީ ކޮންސަމްޝަންއަށް ތިމަންނަމެންގެ އޯން ބޯޓު ފަހަރުގަ. ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު މި އަހާލިން އެވަރުގެ ޑިމާންޑަކަށް ތިބޭފުޅުން މި ތިކަން ކުރައްވާތާ ކިހާ ދުވަހެއް ވެއްޖެތޯ؟ ހަމަ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ އޯޑަރަށް، މި އެބަ ތަކެތި ފޯރުކޮށްދޭ ލޯކަލް ބޭފުޅުން. އިނގޭތޯ ލޯކަލީ ތަކެތި އުފައްދާ ބޭފުޅުން. ހަމަ މިއާއެކު ރާއްޖޭގެ ޓުއަރިޒަމް މިވަނީ ގާތްގަނޑަކަށް ދެން މަދު އަތޮޅެއް ފިޔަވާ ގިނަ ދިމާތަކަށް ޓުއަރިޒަމްގެ ހަރަކާތްތެރި، ހިދުމަތް ފޯރުކޮށްދެވިފަ ނުވަތަ ރިސޯޓް ގެސްޓް ހައުސްތައް ހަރަކާތްތެރި އެބަވޭ. ރާއްޖޭގެ ކުރިން ނެތް އެތައް ބައިވަރު ޑިމާންޑެއް އަންނަނީ އުފެދެން. 2 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް އައިސް ވަރަށް ގިނަ އަދަދަކަށް ލޯކަލީ މިހާރު ޕްރޮޑިއުސް ކުރާ ވަރަށްވުރެ ބޮޑަށް ޕްރޮޑިއުސް ކުރިޔަސް އެ ޑިމާންޑަކަށް މީޓެއް ނުކުރެވޭނެ. ޓުއަރިސްޓް ކޮންސަމްޝަން ވަރަށް ބޮޑުވާނެ. މިސާލަކަށް ފަރުމަހަށް ބައްލަވާ، ފަރުމަސް މި ރާއްޖެއަށް ޓުއަރިސްޓުން އަޅުގަނޑުގެ މައުޟޫއެއް ނޫން ނަމަވެސް އެއްޗެއް ދަންނަވާލަން. ރާއްޖެ ޓުއަރިސްޓުން މި އަންނަނީ ވަރަށް ބޮޑަށް ރާއްޖެއަކީ ކަނޑުގެ ގައުމަކަށް ބަލާފަ، ސީފުޑް ވެސް ލިބޭނެ ކަމުގެ އިންތިޒާރުގަ މި އަންނަނީ. އިނގޭތޯ މި އޭގެ ތެރޭގަ އެއް ބާވަތް އެއީ އާއްމުކޮށް މި މަސް، ރިސޯޓްތަކަށް، ގެސްޓް ހައުސްތަކަށް ދާ، އަދި ސަފާރީ ބޯޓްތަކަށް އަރާ ފަތުރުވެރިން ވަރަށް ބޮޑަށް ޓްރައި ކުރަން ބޭނުންވާނެ. ރާއްޖެއަށް އާދެވުނީ ކޮންމެ ސީފުޑެއް، ލޮބްސްޓާ ވިޔަސް، ޕްރޯންސް ވިޔަސް، މަސް ވިޔަސް. އިނގޭތޯ އެކަމް 2 މިލިއަން ފަތުރުވެރިން މިހެން އައިސް 3 މިލިއަނަށް ގޮސް 4 މިލިއަން ކުރާ ކަމަށް ވަންޏާ، މެރިކަލްޗާ، އަކުއަކަލްޗާ، ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މި ކޮއިންގެ އެއްފަރާތަކީ. އަނެއް ފަރާތަކީ، ރާއްޖޭގެ ޑޮމެސްޓިކް ރިކުއަރމަންޓަށް ރައްޔިތުންގެ ބޭނުންތަކަށް މިތަކެތި ލިބޭނެކަން ކަށަވަރުކުރުން. ދެމެހެއްޓެނިވި ތަރައްގީގެ ހަގީގަތުގެ އެއް ފަލްސަފާއަކީ އިންސާނުން އެ އުޅޭ ވެއްޓެއްގަ ކުރާ މަސައްކަތެއްގެ އިމްޕެކްޓް ޕޮޒިޓިވްލީ މެނޭޖް ކުރުން. އެހެންވީމަ، އެގޮތަށް ވިސްނާފި ކަމަށް ވަންޏާ، ރާއްޖޭގެ ކީ އިކޮނޮމިކް ޕިލާއަކަށް ޓުއަރިޒަމް ވެފަ، ޓުއަރިޒަމްގެ ރިކުއަރމަންޓަށް އަދި ޓުއަރިޒަމް ވަސީލަތެއް ގޮތުގަ އޮތްއިރުގަ އޭތި އޮފާ ކުރާ ލޯކަލް ހެބިޓަންސް އަޅުގަނޑުމެންގެ އޯން ރިކުއަރމަންޓަކަށް މި ދެކަމެއް އެބައުޅޭ. އެ ދެކަމަށް އެގްރިކަލްޗަ މި ސައިޑުން ފުޑް މި ފްރުޓްސް ވެޖިޓަބަލް މި އޮފާ ކުރުން ކަމަށް ވިޔަސް ނުވަތަ އުފެއްދުން ކަމަށް ވިޔަސް އަދި މާކެޓުގެ ރިކުއަރމަންޓަށް ދިނުން ކަމުގަ ވިޔަސް. އަދި ހަމަ އެއާއެކު މި މަހާ، މަހުގެ ބާވަތްތަކާ، މި ޕޯލްޓްރީއާ، މި ހުރިހާ އެއްޗެއް އިމްޕޯޓް މި ކުރަނީ. ގާތްގަނޑަކަށް މަސް ފިޔަވާ ދެން ހުރިހާ އެއްޗެއް އިމްޕޯޓް މި ކުރަނީ. މަހުގެ ބައެއް ބާވަތްތައް ރިސޯޓްތައް އުޅޭ ކަންނޭނގެ ގެންނަ. އިނގޭތޯ؟ އެހެން މިހެން އޮތް ހާލަތެއްގަ މި އަޅުން މި ވާހަކަ ރިލޭޓް ކުރެވޭތޯ މި ބަލަނީ އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯންގެ މަސައްކަތް މުހިއްމުވާ ސަބަބު. އިނގޭތޯ؟ އެއީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާ ބޮޑު ސްޓެޕެއް ނެންގެވި އެއް ސަބަބަކީ. މި އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯންއެއް ވަރަށް ބޮޑު ސަރަހައްދެއްގަ ކަނޑައަޅާ އުފައްދާ މި ކަނޑައަޅުމަށްފަހު އެތަނުގަ މި ބައެއް ބާވަތްތަކުގެ މުދާ 13 ބާވަތެއްގެ މި ކޮންސަމްޕްޝަނަށް ބޭނުންވާ އެއީ ރާއްޖޭގެ ރައްޔިތުންނާ އަދި ރާއްޖޭގެ ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ، ސަފާރީއާ އަދި ޒިޔާރަތްކުރާ އެކި ފަރާތްތަކަށް ބޭނުންވާ ތަކެތި އުފެއްދޭނެ އަދި އެ ފަރާތްތަކަށް ފޯރުކޮށްދޭނެ ގޮތް އިންތިޒާމް ހަމަޖެއްސުން. ދެން އޮތީ މީގެ ލޮޖިސްޓިކް ސައިޑް. އެ ސުވާލު ވެސް ކުރައްވާ. އެއްތަނެއްގެ އުފައްދާ ތަކެތި އަނެއްތަނަކަށް ފޯރުކޮށްދިނުން. ސަކްސެސިވް އެތައް ގަވަމަންޓަކުން އެފަޓް ލާފަހުރި ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުއިއްޒު ގަބޫލުފުޅު ކުރައްވާ ގޮތުގަ މިއަށްވުރެ ރަނގަޅަށް މިކަން ކުރެވެން ޖެހޭނެ. އެއީ އަސްލުގަ މި ސަންގު ނޫހުން ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވަން މިއުޅުނު ވާހަކަޔަކީ، އެއީ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރުމަށްޓަކާ ރާއްޖޭގެ ޒޯންތަކެއްގަ ސްޓޯރޭޖް ފެސިލިޓީސްތައް ގާއިމްކުރުމޭ ރައީސްގެ އަމާޒަކީ. އިނގޭތޯ، އެ ކަމަށް ކެބިނެޓުން އެވަނީ ނިންމަވާފަ. އަދި އެ މި ޕްލޭނިން ސައިޑުން މި ޑިވެލޮޕްމަންޓް މި ތަރައްގީގެ ޕްލޭން އެ ގާއިމްކުރެވެމުން ދާއިރުގަ ކޮން ޒޯންތަކެއްކަން، ކޮން ސަރަހައްދުތަކެއްކަން އަންގަދޭށޭ އެންގީމަ އެ ސަރަހައްދުތަކެއްގަ މި އެމްއައިޑީއެފްސީން އިންވެސްޓް ކޮށްގެން އެ ސަރަހައްދު ކޯލްޑް ސްޓޯރޭޖް ނުވަތަ އެހެން ވަސީލަތްތައް ގާއިމް ކުރާނެ. މީ އަސްލު ވަށާޖެހޭ ގޮތެއްގަ މިކަން ކުރެވޭނެ ގޮތަކީ އިނގޭތޯ. އެހެންވީމަ، މި އާދެ ވިދާޅުވި. އަދި މަޑުކޮށްލަދެއްވައްޗޭ. އަދި ސުވާލު ނުކުރައްވާ ބޭފުޅުން އަދި މަޑުކޮށްލައްވާނެ. މި މަޑުކޮށްލަދެއްވައި. އަދި ފުރުސަތު ލިބެން. މި ބޭފުޅަކު އެބަހުން. މިނިސްޓަރ އަޅުގަނޑު ވަރަށް، ވަރަށް ކުރުކޮށް ހަތަރު ސުވާލު ކުރައްވާނަން. މިނިސްޓަރ ޖަވާބު ދެއްވޭނެ. ފުރަތަމަ ސުވާލަކީ، ވިޔަފާރިތަކަށް ކަޅު ބާޒާރަށް ބަރޯސާ ނުވެ ޑޮލަރު ލިބޭނީ ކޮން ދުވަހަކުތޯ؟ ތިންވަނަ ސުވާލަކީ، ދެވަނަ ސުވާލަކީ، މިދިޔަ އަހަރު ނިމެންވާއިރަށް 100 މިލިއަންގަ ހުންނާނެ ކަމަށް ބުނި އެސްޑީއެފްގަ ހުރި ފައިސާ ބޭނުންކޮށް، އަހަރު ނިމުނުއިރު 32 މިލިއަން ހުރީ ކީއްވެގެންތޯ؟ ތިންވަނަ ސުވާލަކީ، ބަންކަރިންގ ތި ވިދާޅުވާ ދެ ޝިޕްމަންޓުން ކިހާވަރެއްގެ އިންކަމްއެއް މިހާތަނަށް ދައުލަތަށް ލިބިފަވޭތޯ؟ ދެން ހަތަރުވަނަ ސުވާލަކީ، މި އިމްޕޯޓް ޑިއުޓީ ދަށްވި ސަބަބަކީ ކޮބާތޯ؟ މި އަޅުގަނޑު މި ސުވާލާ އެއްކޮށް ތި ވާހަކަ ދައްކާލަން. އަޅުގަނޑު ޖަވިޔަނި ފަރާތު އަމްނާ. މިހާރު ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގަ އާއްމު ފާހަގަކޮށްފައިވޭ، ކިރު އާއްމުކޮށް ބޭނުންކުރާ ބްރޭންޑްތައް ކޯސްޓް އަދި ނިޑޯ ކިރުގެ އަގު ވަރަށް ބޮޑުތަނުން އުފުލިފައިވާ ކަމަށް. މިވަރަށް އަސާސީ ގޮތުގަ ގިނަ ގޭގޭގަ ބޭނުންކުރާ ބާވަތެއް. ދެންމެ ވިދާޅުވެއްޖެ ބައެއް ބޮޑެތި ކުންފުނިތަކާ ވެސް މަޝްވަރާ ކުރި ކަމަށް. އެކަމާ ގުޅޭ ގޮތުން އެއްވެސް މަޝްވަރާ ކުރެވިފައިވޭތޯ؟ ވަކި މިވެނި ބާވަތެއްގެ އައިޓަމްއެކޭ މިހާރު، މި އަޅުގަނޑަށް ސީދާ ދަންނަވަން ދަތި، މި ނަޝްވާ ޖަވާބު އެބައޮތްތޯ މިއަށް ސީދާ ވަކި ބްރޭންޑެއްގެ ވާހަކައެއް ވިދާޅުވަނީ. އަޅުގަނޑު ކިހެންނުވެ ވަކި ބްރޭންޑެއްގެ ސީދާ ޖަވާބެއް ދާނެ އެހެންނަމަވެސް އަޅުގަނޑު މި ވަރަށް ގިނައިރު މި ދެކެވުނު ވާހަކަ ސަމަރައިޒް ކޮށްލާނަން. އިނގޭތޯ އަދިވެސް އެއްފަހަރު 134 ބާވަތެއްގެ މުދަލުގެ ތެރެއިން ނުވަތަ އައިޓަމްގެ ތެރެއިން 34 ބާވަތެއް މި ކްރިޓިކަލް އައިޓަމްސްގެ ތެރޭގަ މި ހުރި. އިނގޭތޯ މިސާލަކަށް އޭގެ ތެރޭގަ ހިމެނިދާނެ ކުޑަކުދިންގެ މިލްކް. އިނގޭތޯ ކުޑަކުދިންނަށް އާއްމުކޮށް، ގޭތެރެއިން ނުވަތަ މި މަންމަ، މި އާއިލާއިން ފޯރުކޮށްދޭ، ވަކި ބާވަތެއް މާކެޓުގަ ލިބެން ނެތި. އިނގޭތޯ؟ ލިބެން ނެތްކަމަށްވަންޏާ އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ އަސާސީ ބާވަތެއްގެ ގޮތުގަ އެ ކަން ދެނެގަނެ، އެ ކަން އިމްޕޯޓް ކޮށްގެން ނަމަވެސް ފޯރުކޮށްދިނުމެއް. އެއީ މިއަދަކު، ހަމައެކަނި ނުވަތަ ރަމްޟާން މަހަށް، މި ހަމައެކަނި ކުރާ މަސައްކަތެއް ނޫން، އެ މަސައްކަތް ކުރަމުން އަންނަތާ ދުވަސްކޮޅެއް ވެއްޖެ މިހާރު. އެހެން ވީމަ މި ތަކެތި ހަގީގަތުގަ މި ކޮންމެސް ވަރެއްގެ ކޮންޓްރޯލެއް ވެސް، ދެވިގެން މިދަނީ. އެއީ ސީދާ ހަމަ ރައީސް، ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވި، މި އެނގިވަޑައިގަންނަވާނެ. އޭރު ވެރިކަމަށް ވަޑައިގެންނެވިއިރު ހުރި ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް. އިނގޭތޯ؟ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރި. އޭގެ ތެރޭގަ އެންމެ ބޮޑު ސަމާލުކަމެއް ދެއްވި ކަންތައްތަކުގެ ތެރޭގަ އެއްކަމަކީ، ކާބޯތަކެތީގެ އަސާސީ ބާވަތްތައް ރާއްޖޭން ދަތިކަމެއް ނެތި ލިބޭނެކަން ކަށަވަރުކުރުން. ރާއްޖެއަށް މިސާލަކަށް ތެޔޮ އެތެރެކުރުން، ރާއްޖޭގެ، އަސާސީ އިމްޕޯޓްސް މި ކިޔާ، މި ކަރަންޓް އުފެއްދުމަށް ބޭނުން މި ކުރަނީ ތެޔޮ. ތެލުގެ އެއްވެސް ދަތިކަމެއް ނެތި، ރާއްޖެ، މި ޝޯޓޭޖެއް ނަޔަސް ކުރިއަށް ދިޔުން. އިނގޭތޯ؟ މީ ވެރިކަމަށް ވަޑައިގެންނެވިއިރު ހުރި ގޮންޖެހުންތަކުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އެއަށް މަސައްކަތް ކޮށްގެން ކާމިޔާބު ލިބިފަ ހުރި ކަންތައްތައް. މިހާ ހިސާބަށް އައިރުވެސް އަޅުގަނޑު މި ހަމަ ވަރަށް ގިނައިން އަދިވެސް އެއްފަހަރު ރިޕީޓް ކޮށްލާނަން. މި ފަސޭހަ ދަތުރެއް ނޫން ރައީސް އެ ކުރެއްވި. އިނގޭތޯ މިހާ ހިސާބަށް އައިރު. އިރާދަ ކުރެއްވިޔާ މިހާރު އަޅުގަނޑުމެންނަށް މި ލިބޭ އުއްމީދަކީ މި ހުރިހާ ގޮންޖެހުންތަކަކާ އެއްކޮށް، ކުރިއަށް ދިޔުމުގެ ފުރުސަތު މިވަނީ ލިބިފަ. ރާއްޖޭގެ މިއަހަރުގެ ތެރޭގަ ޕީއެސްއައިޕީގެ ނުވަތަ ރަށްރަށުގެ ހިންގާ މަޝްރޫއުތައްވެސް އެތައް ގުނައެއް އިތުރުވެގެން އަންނާނެކަން ރިޔާސީ ބަޔާނުގަ އެވަނީ ވިދާޅުވެފަ. އިނގޭތޯ؟ އަދި ހަމަ އެއާއެކު މިއަހަރު ސަރުކާރުން މެނިފެސްޓޯގަ ރައީސުލްޖުމްހޫރިއްޔާ ކެމްޕޭނު ތެރޭގަ ވަޑައިން ވެވަޑައިން ހުރި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ބޮޑެތި މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ ފެނިގެން ދާނެކަން. ދެން ހަމަ އެއާއެކު ރިޔާސީ ބަޔާނުގަ ވިދާޅުވި އެއްކަމެއް ހަމަ މި ކަންތައްތަކާ ގުޅުން ހުރީމަ އަޅުގަނޑު ދަންނަވާލަން ޓާމިނަލްގެ މަސައްކަތް ނިމޭނެކަން. އިނގޭތޯ އިންޓަރނޭޝަނަލް ޓާމިނަލްގެ މާނަޔަކީ ޕެސެންޖަރ ޓާމިނަލްގެ މަސައްކަތް ނިމޭނެކަން. ދެން މި ވަރަށް ގިނަ ފަހަރު މި ޑޮލަރުގެ ވާހަކަ މި އާއިދު ވިދާޅުވެއްޖެ. ޑޮލަރުގެ ކަޅު ބާޒާރު ނައްތާލެވޭނެ ހެއްޔޭ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ މަސައްކަތްތައް މިކަމަށް ކުރެވިގެން ކުރިއެރުންތަކެއް އެބަ ލިބޭ. އިނގޭތޯ؟ ކުރިއެރުންތައް ލިބޭކަން ހަމަ ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ. މީ އެއްވެސް ރައީސަކަށް، އެއްވެސް ސަރުކާރަކަށް ބަދުބަހެއް ދަންނަވާކަށް ނޫން. އެހެންނަމަވެސް، ނުކުރި ކަމެއް މަނިޓަރީ، މިހިރި، މި ޒަމާނާ ގުޅޭ ގޮތަށް ރާއްޖޭގެ މިއޮތް އެންމެ ބޮޑު އިކޮނޮމިކް ޕިލާ އެއީ ޓުއަރިޒަމް. ޓުއަރިޒަމްގެ އާމްދަނީ، ޓުއަރިޒަމްގެ ނަފާވެރިކަން އާއްމު ރައްޔިތުންނަށް އިތުރުކުރުމަށްޓަކާ ކަންތައްތަކެއް ޕޮޒިޓިވްލީ ނިންމުމަކީ. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުއިއްޒު އެކަން ކުރައްވާފި. އަދި މިހާރުވެސް އެމަނިކުފާނު އެގެންދަވަނީ އިންޑަސްޓްރީ އަދި ވިޔަފާރިވެރިންނާވެސް ހަމަ މަޝްވަރާ ކުރައްވަމުން، އެމަނިކުފާނުގެ ވަޒީރުންނާ އަދި އެކަމަށް ވާހަކަ ދައްކަން ޖެހޭ ފަރާތްތަކުން. އެހެންވީމަ ވަރަށް ބޮޑު ޕޮޒިޓިވް ނުވަތަ ވަރަށް ޕޮޒިޓިވް އައުޓްލުކެއް މިކަމުގަ މިހާރު އޮތްކަން މިސާލަކަށް އަޅުގަނޑު ދަންނަވާލަފާނަން އިއްޔެ އަޅުގަނޑާ ބައްދަލުވި ބޭންކާއެއް ހަމަ ރާއްޖޭގަ އޮޕަރޭޓް ކުރާ ބޭންކާއެއް. އެ ބޭފުޅުން މި ވިދާޅުވީ ލިކުއިޑިޓީގަ މި އަޅުގަނޑު ހަމަ އެހި ސުވާލެއް މިދިޔަ އަހަރު ތެރޭގަ އައި ބަދަލަކީ ކޮބައިކަން ވިދާޅުދެއްވާށޭ. އިކޮނޮމީއާ ދޭތެރޭ ބޭފުޅުންގެ މިހާރު އޮތް ކޮންފިޑެންސަކީ ކޮބައިކަން. ވަރަށް ހަމަ މިކަމުގެ ފަންނީ ބޭފުޅުންކޮޅެއް ވިދާޅުވީ ތިމަންނަމެން އެންޓިސިޕޭޓް ކުރި ވަރަށް ވަރަށް ބޮޑަށް ލިކުއިޑިޓީގެ ތިޔާގިކަން ބޭންކު ތެރެއަށް މިހާރު އެބަ އާދޭ ފަހުން މިއާ މަނިޓަރީ ސިޔާސަތުގެ ސަބަބުން. އެއީ ޕޮޒިޓިވް އެކޭ. އިނގޭތޯ؟ އެއީ ޕޮޒިޓިވް އެކޭ. އެހެންވީމަ، ލިކުއިޑިޓީ ގެ މި ޕޮޒިޓިވް އިމްޕެކްޓެއް މާކެޓަށް އައިއްސި ކަމަށް ވަންޏާ، ބޭންކާސް ގަބޫލު ކުރަނީ އެއީ ޕޮޒިޓިވް ކަމެއްކަން. އެ ކީއްވެގެންތޯ؟ އެއީ ވިޔަފާރިތައް އިތުރަށް ފުޅާވެގެން ގޮސް، ވިޔަފާރިތަކަށް އޮތް ޗެލެންޖުތައް ހަނިކުރުމަށް ލިބޭ ފުރުސަތަކަށް ވެގެން ދާކަން. އެއީ ބޭންކިން ނިޒާމުގެ އެބޭފުޅުން މެރިޓް ކުރައްވާ ކަމެއް. އެވާހަކަ އެބޭފުޅުން އެ ވިދާޅުވަނީ. ދެން މި ބަންކަރިންގެ ވާހަކަ އަޅުގަނޑަށް ހަމަ ދެއްކިއްޖެ. ބަންކަރިންގެ އިރާދަ ކުރެއްވިއްޔާ ނުފެށި އޮތް މަސައްކަތެއް ފެށިގެން އަޅުގަނޑުމެންނަށް މިވީ ހަތަރު ފަސް މަހެއްވަރު މި ވަނީ. ވާއިރުގަ، އޭގެ މި އޮން ޝޯގަ އަޅުގަނޑުމެން ގާއިމް ކުރާ ވަސީލަތްތައް މި ޓޭންކާ އަދި ބަނދަރާ މި މަސައްކަތްތައް މީގެ ކުރީގަ އެއްވެސް އިރެއްގަ ފެށިފައި މަސައްކަތެއް ނޫން. މީކީ ހާއްސަކޮށް އުތުރުގަ. އެ މަސައްކަތް އިރާދަ ކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ފެށޭނެ. ދެން އަޅުގަނޑު ހަނދާނަށް އާދޭ ހަމަ މި 18 ސެޕްޓެމްބަރ މި 2000، އަޅުގަނޑު ކުރީގެ އެޑްމިނިސްޓްރޭޝަންގަ އޭރު މި A380ގެ ބޯޓެއް ޖައްސަން ވެގެން އުޅެން ފެށީމަ، ބައެއް، ހަމަ މިހާރުވެސް މި ތި ސުވާލު ގެންނަ ފަރާތްތަކުން